บาดขยมบาดเฮียงชนลีบาดพนักงานซาปรมีนบาดสำเร็จสนาจิตดำเนินโลกจางวางซานบนเทือนจีประเทศบาฮาวเบลีเป็นในบางนาคือขยมทาบาดอ่างสต็อปตักบาดตมนบโอไข่ดอนคือตะบานบะบาเชสาโปฮาวอย่างเหล่านี้ยังเคยทาตักได้เฮียจันปีคางอังสต็อปตักโอไข่ดอนตะบานฮอกกัดบะนั่นเลยเพลย์จิตเลยปรำบะบองโอนไปมัดแต่ท่านเลยขนองพุ่มเยี่ยงสังกัดในมัดกรองไปปาดขาดบันเทมันใจต่อแต่มาลองบองโอนเยี่ยงบะบาดอะบองโอนเยี่ยงบะแล้วนี่ยังเคยทากำลังสมัติกันก็ดูจีกองเรือบทฮัตคือกับปงตาจอมเมาติดตั้งหางเลือดดำใบช่วยจำเลี้ยในบองโอนมาเจียบรอดก็ดูจีบัดในบาพลอยจันโจมันเอารถยนต์ทนทมหรือก็รถยนต์บอบาบอฉลองการโนเตปรัวคลายเมนกาบะในพลอยเจียเลยปรามหางเลือดนี่บ่าแล้วบองโอนเยี่ยงแล้วก็จะมาบ่าแล้วบ้านในตุสนาตุตเพียบตั้งตรองบ้านยังเคยทำกำลังนโกบาลก็โดยจิตกองเรือบทฮัตปรวมเตียงบ้ากำลังโยธีบ้าคือกำลังคายมระพมันกบาลจอมเอาติดตั้งขังเลือบ้าดำใบช่วยจำเลียบบองโอนมาเจ็บรอดเอาบ้านสวัสดิ์เพียบบ้าบองโอนเยอะเอาเลยนี่ยังเคยทำตักคือกำปงตายมีนกาโฮกลางมันเต้นบ้าได้กำปงตาโฮกัดในกำนัดเลยเจริญพรำហើយកាហូកាត់ខាងនេះគឺជាទឹកដែលចេញពីអាងស្ទប់ទឹកអូខៃដនបងប្អូនប្រិមិត្តយើងបាទហើយមានការបាក់ទំនប់កាលពីព្រឹកមិញនៅវេលាម៉ោង 5:30 នាទីបងប្អូនយើងបាទបាទឥឡូវនេះយើងឃើញថាកម្លាំងបាទខេមរៈភូមិន្ទក៏ដូចជាកម្លាំងបាទកងរាជវរហាត់បាទក៏ចុះមកទីតាំងខាងលើដើម្បីជួយសម្រួលនៅបញ្ហាសុវត្ថិភាពរបស់បងប្អូនប្រជាពលរដ្ឋហើយនឹងដាក់បារះបិទមិនអោយរុកយន្តឆ្លងកាត់នោះទេបងប្អូនយើងបាទបាទហើយនៅវេលាព្រឹកម៉ោង 5:20 នាទីទំនប់អាងអូខេដនត្រូវបានបាក់បាទប្រវែងចំនួនបាទ15ម៉ែត្រនៃប៉ែកខាងជើងទំនប់អាងបាទហើយទឹកបានហូរកាត់ខ្នល់អាចិតលេខ5ប្រវែង560ម៉ែត្រនិងមានជម្រៅ2ទឹកបាទដែលស្ថិតនៅក្នុងភូមិយៀងបាទសង្កាត់និមិត្តក្រុងប៉ៃប៉ែតខេត្តបន្ទាយមានជ័យយើងផ្ទាល់តែម្ដងបាទអញ្ចឹងហើយបងប្អូនប្រិយមិត្តក៏ដូចជាឪពុកម៉ែដែលបានជ្រាបនៅដំណឹងក៏ដូចជាព័ត៌មាននេះបាទសូមឲ្យមានការប្រុងប្រយ័ត្នឲ្យបានខ្ពស់បាទនៅក្នុងការបើកបរយានជំនិះបាទទាំងធំទាំងតូចពីព្រោះថាយើងបច្ចុប្បន្ននេះគឺទឹកកំពុងតែអូហូខ្លាំងចេញពីខាងបាទប្រទេសថៃបាទឥឡូវនេះគឺអាងស្ទប់ទឹកអូខេដននេះគឺត្រូវបានបាក់បាទដោយសារតែចំនួននៃទឹកហ្នឹងគឺហូរមកខ្លាំងពេកបងប្អូនយើងបាទហើយទំនប់គឺទប់មិនជាប់ទេបាទហើយកន្លងមកហ្នឹងក៏យើងឃើញថាក្រុមការដឹកនាំរបស់លោកអភិបាលក្រុងបាទគឺលោកគៀតហុលក៏បានកាត់នៅផ្លូវចំណុចស្ពាន7មករាហើយក៏ប៉ុន្តែទោះបីជាយ៉ាងណាក៏ដោយថៃនឹងបើកទ្វារទឹកយ៉ាងណាក៏នៅតែទប់មិនជាប់បាទទប់មិនឈ្នះបាទមិនអាចជួយឈ្នះនៅក្នុងការបង្ហូរទឹកចេញទេបងប្អូនយើងបាទឥឡូវនេះគឺយើងឃើញថាបាក់ទំនប់អាងអូខេដនហើយបាទនៅក្នុងកម្ពស់បាទ15ម៉ែត្របាទប្រវែង15ម៉ែត្របាទហើយឥឡូវនេះគឺផ្លូវជ្រៃ5យើងគឺត្រូវបានក្របដណ្ដប់ទៅដោយទឹកហូរកាត់បងប្អូនយើងបាទបាទហើយករណីនៃការបាក់ស្ទប់អាងស្ទប់ទឹកអូខេដននេះគឺបាទកើតឡើងនៅវេលាម៉ោង 5:20 នាទីបាទទំនប់អាងអូខេដនត្រូវបានបាក់បាទ15ម៉ែត្រនៃប៉ែកខាងជើងទំនប់អាងនឹងមានទឹកហូរកាត់ខ្នល់ជាតិលេខ5ប្រវែង560ម៉ែត្រនឹងមានជម្រៅ2ទឹកផងដែរបងប្អូនយើងហើយចំណុចទីតាំងខាងលើនឹងគឺស្ថិតនៅក្នុងបាទភូមិយៀងសង្កាត់និមិត្តក្រុងបៃប៉ាតខេត្តបន្ទាយមានជ័យផ្ទាល់តែម្ដងបាទបាទហើយបងប្អូនយើងបានដឹងហើយថាក្រុងប៉ៃប៉ែតខេត្តបន្ទាយមានជ័យបាទគឺជាខេត្តមួយដែលកំពុងតែរងគ្រោះនៅទឹកចំនួនខ្លាំងហើយនឹងយូរជាងគេបាទដោយសារតែយើងនេះគឺជាប់ទៅនឹងទឹកដីនៃប្រជាជាតិថៃអញ្ចឹងហើយបច្ចុប្បន្នខាងអាជ្ញាធរថៃនឹងក៏បានបង្ហូរនៅប្រព័ន្ធទឹកទ្វារទឹកទាំង4នឹងបានចម្លៀសបាទចូលមកទឹកដីនៃកម្ពុជាយើងអញ្ចឹងហើយបាទគឺការលិចលង់របស់ប្រជាពលរដ្ឋនៅក្រុងប៉ៃប៉ែតក៏ដូចជាខេត្តបន្ទាយមានជ័យគឺនឹងមានបាទការរងគ្រោះនេះគឺយូរជាងគេបាទយូរជាងគេបងប្អូនយើងយូរជាងគេបាទ
ฮาอย่างยังดังฮาท่าก็ลองมานี่บาการในในการสลับบัดบองอายุชีวิตในกรงคาดบัดเตียมันใจนั่นคือเมียนจำนวนการมาเราจะได้ผมเปิลเนี่ยฮาฮายังเหมือนตอนใช่ปะในระบายการบันทามท่าตาเมียนจำนวนการเลิกนี่เตี้ยดูก็อย่างน่าบาก็ยังเหมือนตอนมาเดาในระบายการบันทามเตี้ยแบบปอนแต่นั่งการในสลับบัดบองอายุชีวิตในซาแต่ตักบาบ้านบองโอนยื่นมาช่วยแซ่บันต่อพ้องหายใจคเนียดอลบองโอนยื่นได้รู้เลยบ้านพุ่มคมหางคราวมาหายยังเคยท้าตักปปอนตักนี่คือเมนกาโฮคานาได้ไหมบ้านหายยืดยืดยืดบ้านนี่หาสไตล์บองโอนไปเจ็บรอดยื่นได้ตะบานจำเลียจันปีลำเนื้อท่านบ้านบองโอนยื่นบ้านบ้านหาช่วยแซ่พ้องช่วยแซ่บองโอนบองโอนเยอะมาบานดอลบองโอนในรุ่นในภูมิบ้านโกนบ้านภูมิโอ้ไซบ้านภูมิโอ้ไซโอ้ยภูมิไรกบโอ้ยละบ่อยบ่จักตักบ้านหาบองโอนเยอะมาในกระจิตตะเพียบอย่างสตรองแต่ไม่รองบ้านตักคือโฮกัดคลังมันเต้นบ้านบ้านหลังนี้คางแกะบัญชีกากบานโจมาดอลไล่บองโอนเยอะบ้านโจมาดอลไล่หายคางสถานีตุรตัวบ้านมีนแตงอาซีอาคเนมีนแตงฮองเมียมีนแตงทาวน์มีนแตงเฟรนยูบ้านโจมาไอ้บองโอนเยอะบ้านบองโอนเยอะนุ่งคางแผนงเงียบ้านเฟรนยูบ้านกระปุงแต่ไม้บรรดาโจโยปรมีนบรรดานี่ให้ชีวิตบองโอนเนี่ยซาปรมีนลำใบดำนังใจจุนตลอดบองโอนบัญชีบรอดไอ้บ้านเตรียมขลุ่นไอ้บ้านรวดพอดปีกรวมฮอนไรนี่บ้านบองโอนยังบ้านบ้านนี่สไตล์บองโอนซาปรมีนยังบองโอนยังบ้านไอ้ก็มีเยอะนะขนมการเงี้ยช่วยสังคมมวยนี่พองได้บ้านบ้านนี่สไตล์บองโอนปรมีนก็โดยจีบองบองคางมันไตรโยธีบ้าหาคางใครมาละพูมันบ้าแล้วนี่บ้าขยมกับปงแต่ดาวบ้าสมุดดำนาในเลือบไตตักบ้าเลือบไตตักในได้กับปงแต่โฮกัดพลอยเจริญพรำบางบนยังบ้าหาติดตั้งนักสัตว์ในพุ่มเยี่ยมบ้าพุ่มเยี่ยงอาจจะใช่บ้าพุ่มเยี่ยงสังกัดในมัดบ้ากระองไปปาดขาดบัติมันใจบ้าอาจจะเคยหยาดตักบ้ากับปงแต่โฮกัดคลังมันเต้นบางบนยังบ้านี่จะเคยให้หายตักกาโอกาสนี้คือบ่าอาจังรองครัวตลอดบองโอนไปเชียบรอดดารุนเลยบ่าทางภูมิโอไซบ่าภูมิโอไซอากาโดเจียภูมิไพรกบบ่าเมียนเจริญภูมิน้าในขังกรองในบองโอนในขยมมันตอนมันเฉียบใช่ไหมอ๋อในลาวนี่เต้บ่าโอ้มาบองบอลเยิ้งคือปอบบ้านในขนมกาเทือดำน้ำมันเต้นลานทอมเตอร์บ้านลานทอมมาเชียร์ไส้มาอัดกาเต้บองบอลเยิ้งบ้านมาอัดกาเต้หายมันยังคือเคยท่าสมาร์ตเกจตะบานดักปลาบดมันน้อยฉลองกาเต้บ้านดักปลาในจอมจมน้อยบ้านรงวงมูลบ้านรงวงมูลหาสับปะรดใบบองบอลเยิ้งมายังบองบอลในเมนรถยนต์มาส้มกำตอนเทือดำน้ำมาอ้อยเดือดซาตายมันตอนอันหนึ่งยัดเอาฉลองกาในลาวนู้นเต้บองบอลเยิ้งมามันตอนไอ้ฉลองการเดาลอยเต้บาดจะพูดลานทอมลานไอ้นั่งบาดลานตู้ก็มันตอนไอ้ฉลองการได้บองโอนยังบาดลานทอมมันตอนไอ้มาเต้บองโอนยังบาดลานทอมมันตอนไอ้มาเต้บาดจังบองโอนมากำตอนจังเมาเดือดซาแต่กับมอยเมนกาเกาะเสียตามพลอยบาดบองโอนยังกับมอยเมนกาเกาะเสียบาดแล้วนี่ยังขึ้นท่ากำลังบาดนกบาลกระโดดเชี่ยกำลังบาดอาแกะบัญชีกาบาคือกับปุ้งตายทวีกาบ้องไปยัดจำลานยัดจำลานใบบ่ใบใช่ไหมบ่ใบกับตัวอย่างน้องมาใช่ไหมบ้าเราเคยให้คางสดับถนอมจะราจอบ้ากระโดดเชี่ยบ้องคางคามรับเพิ่มเงินบ้าคือกับปุ้งตายจำโยกในกลบ้ากลถนอมจันปีบ้ากับนัดพลอยเชี่ยเลยพรำบ้าเดชทันในขนมพุ่มเยียงสังกัดในมัดกระองไปปาดขาดบันเทมันใจบ้าบ้าบองบอลยื่นบ้าแล้วเคยท่ากาโยกจังเลยกำนัดบ้า
บาก็กำนัดไออาดามธนาตรบาลจกใจบางวนยังบ่าบ่าบ่าวายบ่าวายบ่าวายเนี่ยแล้วบ่ายยังวายมาได้เด็กลองตัดก็มากระโลอันนี้เป็นเรื่องพรำลอยไม้เตียงเนี่ยเรื่องเรื่องอะไรบาดบองโปน่ะเลยนี่ตักในกาโฮกัดเพลินนี่คือเลือปีปรามรอยไม้ไฮบองโปนยังบาฮามินบอกไว้เนี่ยเวงมันเต้นอ่ะเลยนี่บ่าเลือปีปรามรอยไม้ไฮบองโปนยังบ่าบ่าเจสไรพ่องบองโปนเราการมาดาโชการนำหนึ่งในซาตัยตักระบาดบกคลังมันเต้นบองโปนยังตักบกคลังมันเต้นในกำนัดเพลินเออโน่นกำนัดเพลินเจียดเลยปรามบ่ากำนัดเพลินเจียดเลยปรามแต่ท่านนึกขนมบ่าภูมิเยี่ยงสังกัดในมัดกรองไปปาดคายประเทศมันใจบ่าแล้วนี่คางบอมโอนมนุษย์ทอบ่าบานดักน้อมเนื้ออังกอบ่าอังกอกระโดดจีบ่ามีบ่าบานยกตื้อเจาะช่วยประเทศบรอดกับมันตามมันตอนดังทายาทตะดอติดตั้งนามูลนุเตบ่าบอมโอนยังบ้องบ้องบ้องภูมิประมาณภูมิแต่ปะบ้านบองบอลยื่นบ้านในรูได้รู้ในอนุภูมิทางกล้ามส้มเมตามเป็นการปรองบุญยากในบ้านขั้วบ้านเจียมเซนนึกคือบองบอลได้รู้ในตามบันไดพลอยเจียนไรฮาสับรำใบบ้านดำเนียนภูมิโอรุไซภูมิบ้านภูมิจราจรภูมิโอรุไซภูมิไอ้ใครบองบอลเลยบ้านเจียสไลบบอัดเซจำชั่วโมงภูมิทางขอมได้บันไดบองบอลได้รู้ในคางรงจ่าเอาเนียงมาคางบ้านคางบันไดพลอยเจียนไรฮาสับรำใบบ้านส้มเมตตาพร้อมประหยัดแบบว่าตักกระปงตายโฮจรอจังปีอ่างกับนบสต๊อปตักโอไคดอนให้บอมบอลเยอะมาบ้าเลยจ้ะจีสไลบ้าบอมบอลเยอะฮะเลยนี่ขยมย่าสมเธอดำนาตะมกเตี้ยแต่ปะบะมันแท้บะดาบอมบอลเยอะเลยซาแต่ตักบาตรบานจนเลยบ่าอากาศกำนัดเพลย์เชียร์เลยพรำบ่าบ่าแล้วนี่ยังเคยทากำลังอาแกะบัญชีกาบากาปีพรมดานกับบ้านเชิญจอมเอาดำใบบ่าจำเลี้ยนเออบองโอนเออฉลองกัดเออเพลย์กำนัดเพลย์เชียร์เลยพรำขังเลอบ่ากระโดดจีมเอาบดเนื้อเพลย์กับเอาอย่าบองโอนเชียร์บรอดฉลองกัดแตงรุยทอมรุยต้อยบ่าดำใบจำเลี้ยนกาครัวธนาเนื้อครัวตักจำนวนมือนี่โดยสารตักปัจจุบันนี่คือโฮบะเชิญปีอ่างสต็อปตักโอเคดอนคือยังเคยทำเมนระเบือนคลังมันเต้นบางบอลยังเมนระเบือนเลื่อนมันเต้นบ่าบ่าอย่าบางบอลเมนรถยนต์ประเภททนทมกระรองใบแปดมาส้มเมตากับตอนเจนเมาได้ซาแต่เจนเมาต้องก่อนมันตอนอันหนึ่งยันเอาอย่าฉลองการเดลาร์นเต้นจังไห้กับมอยเมนกาเกาะเสียบ่ากับมอยเมนกาเกาะเสียบางบอลยังบ่าบ่าเราอยู่เคยทำกำลังตักนี่คือบานบกโฮเมาคลังมันแต้มบองโอนเยอะบ่าเฮ้ยอันนี้จีซามวยจังปราบสะดอลบองโอนเยอะได้รู้ในภูมิทางกล้ามได้มีนตามมาได้จบในบรรดาเลยจีดเลยฮาสับรำใบบ่าในกรงใบปลาเยอะนี่บ่ามีนภูมิโอรสัยนึกย่อมชุบบ่าจังเกมองบ่าภูมิโอรสัยกับบรรดาภูมิเซมเซนที่เอาใส่ชุบบ่าชั่วโมงได้บองโอนเยอะบ่าจังบองโอนในบานดังคือช่วยเสียใจใจต่อเนี่ยโดยเฉพาะกับมันปราบพ้องสะตาภูมิทางกล้ามได้จอบแต่น้ำพุ่มใส่น้ำมาชัวน้ำตาเมียนชุมพุ่มไหมครับบ้าบองบอลยังช่วยขับมันปราบพองบ้าบ้าช่วยขับมันปราบต่อในพังบองบอลยังบ้านู่นว่าจะเคยไงนะบ้ากาครบในโอเคดอนมาจะเคยหนักบะเมาคลังเหมือนเต้นบองบอลยังบ้าบ่าบองบอลยังนู่เคยให้บ่าบองบอลยังเคยเตะบ่ากำลังตักบักกระโฮมอขมูขมันมันเต้นบองบอลบ่าหานี่คือจีตักได้บะจันปีต่ำนบอ่างสต็อปตักโอไคดอนบองบอลยังบ่าบ่าเราบองบอลไปมัดบ่ายังเคยเตะบ่าบองบอลยังมาช่วยแซมมันแอมวยมันแอมวยไอดอลบองบอลยังได้รวนในขังคราวบ่าไอบ้านดังบ่าบองบอลนาได้กวาดรวนในจวบตะนังบันดาวในบ่า
อ่างสบตักโอเคดอนมาสมอเมนกาพรงประหยัดไอบานขั้วบองบอลเยื่องบ่าบ่าบองบอลเยื่องบ่าเฮาเลยนี่ខ្ញុំធ្វើដំណើរទៅទៀតហើយបាទហើយពិបាកដែរណាបងប្អូនយើងដោយសារតែម្នាក់ឯងផងហើយនឹងទឹកបុកកាត់ខ្លាំងបងប្អូនអញ្ចឹងសូមអធិស្ឋានបាទសូមធ្វើដំណើរទៅទៀតហើយហើយអរគុណដល់បងប្អូនដែលបានជួយខមមិនប្រាប់ឲ្យដាក់បាទដាក់អីខ្លះទៅមិញដាក់ខ្សែដាក់អីហ្នឹងអរគុណច្រើនបងប្អូនយើងដែលជួយខមមិនប្រាប់អរគុណបាទបងប្អូនយើងបាទនេះយើងឃើញទេបាទឃើញទេបាទនេះគឺជាទស្សនភាពទាំងស្រុងបាទស្ដែងស្ដែងតែម្ដងបងប្អូនយើងបាទនេះទស្សនភាពទាំងស្រុងបងប្អូនយើងបាទបាទឥឡូវនេះយើងឃើញថាកម្លាំងបាទទាំង3បាទមានកងរាវរហ័តឥឡូវនេះអវត្តមានរបស់អាដាមបាទលោកងាមិញជ្រួញបាទដូចជាលោកអមេបញ្ជាការក្រុងបាទលោកអនុននីអណារ៉ូក៏បានធ្វើដំណើរទៅទៀតហើយបាទបាទវត្តមានរបស់លោកគឺតែងតែចុះជួបជាមួយនឹងបងប្អូនប្រជាពលរដ្ឋបាទល្អមែនតើបងប្អូនយើងបាទបាទឥឡូវនៅខាងកម្លាំងបាទមកបន្ថែមទៀតហើយបាទគឺខាងបាទនគរបាលកងរាជវរហ័តក៏ដូចជាខាងយោធាបាទខាងខេមរៈភូមិន្ទបាទក៏ដូចជាបងប្អូនប្រជាពលរដ្ឋដែលត្រូវបានចម្លៀសចេញពីបាទទីតាំងដែលកំពុងតែជន់លិចនេះបាទបងប្អូនយើងបាទបាទបងប្អូនអធិស្ឋានរៀងញ័របន្តិចដោយសារតែទឹកបុកជើងកាមេរ៉ាខ្លាំងមែនទែនបាទអញ្ចឹងរៀងញ័រកាមេរ៉ាបន្តិចបងប្អូនអធិស្ឋានផងបាទបាទយើងឃើញថាផ្លូវបាទបច្ចុប្បន្ននេះគឺទឹកកំពុងតែហូរមកខ្លាំងមែនទែនបងប្អូនយើងបាទបាទបងប្អូនជួយស្វាគមន៍ម្នាក់មួយឲ្យបានឲ្យដល់បងប្អូនយើងប្រជាពលរដ្ឋយើងដែលរស់នៅខាងក្រោមបាទនៅខាងក្រោមដែលមានភូមិអូរិស័យដែលខ្ញុំស្គាល់ច្បាស់ជាងគេនៅភូមិអូរិស័យបងប្អូនយើងបាទបាទអរគុណបងប្អូនយើងដែលបានជួយខមមិនប្រាប់កុំភ្លេចមានខ្សែតែឥឡូវនេះអត់មានខ្សែទេបងប្អូនយើងអមមានខ្សែទេបាទទៅដរិចតែម្ដងទៅឆៅតែម្ដងបងប្អូនយើងបាទក៏ប៉ុន្តែឥឡូវនេះគឺយើងឃើញថាទឹកគឺបុកមែនទែនបុកខ្លាំងមែនទែនបាទតែទោះបីយ៉ាងណាក៏ត្រូវតែធ្វើដំណើរទៅមុខបាទហើយកម្រិតទឹកនេះគឺអាចដើរបានក៏ប៉ុន្តែគឺដើរនៅក្នុងការដែលប្រុងប្រយ័ត្នឲ្យខ្ពស់បាទត្រូវគឺពិបាកដើរមិនមែនស្រួលដើរទេមិនមែនស្រួលដើរទេបងប្អូនយើងតែទៅបីយ៉ាងណាក៏យើងត្រូវតែទៅមុខបាទត្រូវតែទៅមុខបាទបងប្អូនយើងបាទសូមមកផ្លូវមួយបងខ្ញុំបាទឥឡូវនេះបានរថយន្តខាងកងទ័ពបាទឥឡូវហ្នឹងខ្ញុំសូមធ្វើបាទមកទៅទៅទៅក្នុងហ្មងបាទចូលក្នុងហ្មងហើយចូលក្នុងហ្មងរថយន្តបាទរកបាទបងប្អូនយើងឥឡូវនេះខ្ញុំបានបាទធ្វើដំណើរជាមួយនឹងខាងបងបងហើយបងប្អូនយើងបាទបងប្អូនយើងឥឡូវនេះខ្ញុំបាននៅលើរថយន្តហើយអញ្ចឹងរៀងស្រួលបន្តិចនៅក្នុងការឡាយក៏ដូចជាចាប់នៅទស្សនភាពទាំងស្រុងចែកជូនទៅដល់បងប្អូនប្រជាពលរដ្ឋឲ្យបានដឹងក៏ដូចជាត្រៀមខ្លួនភៀសខ្លួននៅករណីនៃគ្រោះទឹកចំនួនមួយនេះដោយបច្ចុប្បន្នយើងឃើញថាបាទអាងអសុបទឹកអូខេដនត្រូវបានបាក់ហើយបងប្អូនយើងត្រូវបានបាក់ហើយទឹកក៏ត្រូវបានហូរកាត់មកលើផ្លូវជាតិលេខ5បាទបាទយើងឃើញថាទឹកគឺខ្មួរខ្មាញ់តែម្ដងបងប្អូនយើងSegui.
ตบบาดเลยบ่าบองบอลยังนี่คือจีตตะเพียบแตงสร้องบ่าได้โอ้ฮัลโหลโอ้บองบอลยังจีฮอบัวหาดำใบเตยจมเลียบบองบอลไปเยี่ยมรถรวนเอาพุ่มขังคราวไม่บองบอลยังบ่าบ่าจะเคยได้รถยนต์รถบ่ทางกองกำลังใครมาพมันบ่าคือบานดะบัญชอมวยเครื่องดำใบตำเละนอบอดำใบโจลเตยสังครัวบองบอลไปเยี่ยมรถได้รวนเอาปะระเวนไปเตยขังคราวบ่าใจคางคร่ำได้ขยมบัดมันกว่าชั่วโมงเต้กับบรรดาคือพุ่มได้จวบจวบนั่งพุ่มโอหรือไซจ้าโน่ไม่จังโน่บ่าพุ่มมาเลยนี่คือท่านพุ่มดองทมอบ่าแล้วนี่กูดิจิโจลจ้าให้ไม่จังไม่ตันไม่เหนียวขนมมันคางกำลังจกจุยนะให้พี่รอดเลยบ้านบองโอนปริมดอะไรนี่ขยมบ้านมาดอลคลองทวีบ้านวัดรัตนศักดิ์สันหาวัดโอเคดอนให้บองโอนยังบ้านอะไรนี่ตีตังขังเลื่อนนัทบาลเล็กจังสรองแต่มาดองบ้านบ้านหายกำลังจังใบก็ในตะเมียนวัดตะเมียนบ้านเปรียบเนื้ออะไรนี่คือได้บ้านไปโชว์บ้านนี่คือกำลังบองบองกองตัวบ้านกำลังบองบองกองตัวคามระเพิ่มมันยังบ้านแตงสักรงกรองแตงสักรงคาดบากโดยจีกองปลโต้ทมาเชิงเลยฮะสมุยจำนวนเอากองปลทมาเชิงเลยฮะเลยยี่คอเลื่อนไปบ่าเชียร์ใส่อะไรนี่บองโอนยังบากเคยให้ตัดตะเพียบจังสร้องบ่าอะไรนี่คือจำนวนจีตังขังเลื่อนนี่กระปุกตายเมียนตักโฮกัดได้กับบรรทายกำรัดในกาโฮนั่นคือติดมันอย่าคลางประมาณที่บากับบรรทายจำนวนในคางครอยขนองนู่นบ่าเนื้อคางได้ขยมกับทวดดำนามาเหมือนนั่นคือท่ากำลังในตักนั่นก็โหขัดคลังมันเต้นบางบนเยอะทุกเยอะเมาอะไรจะเมื่อยจึงปลาเมาผมเพียรีพรำหยุดผมเพียรีพรำบ้านบองโอนประยมดอะไรนี่ยังขึ้นท่าบองโอนยังบักกำลังคามระพูมันบ้ากองโปรโตทมาเชิงเลยฮะสมุ่ยจำนอเอาพุ่มเพียพรำบ้าบองโอนยังบ้าแล้วนั่งขึ้นท่ากำลังบองบองกองตัวคือสวาฮับมันแต่นำใบจะช่วยจำเลี้ยนบองโอนไปเจ็บรอดได้กับปงตาโรงตักจำนนได้จนเล็กปีประเทศไทยกระโดดจีตักจำนนได้กับปงแต่บะเจงปีอังกับนบซบตักโอเคดอนบ้าได้ทัดนครองพมเยี่ยมสังกัดในมัดกรองใบปานคาดประเทศมันใจบ้าแล้วเคยทำบองบอลยังคือในเตรียมตราแต่มาลองหายเมียนแตงตุกเมียนแตงอบบัวหายเมียนแตงรถยนต์บาแคมระพุ่มมันดัดดักอบบัวมาจ่อมาช่วยสังเคราะห์บรรทอนบาบองบอลยังบ่าสมบัติจะพังได้ทีนี้คือจำรองแต่มรองมาเมียนเตียงคางสักรองกรองสักรองคาดกระโดดจีบ่ากองโปรโต้ทมาเจิงเลยหาสับมวยบ่าจำนองเอาไอ้พมเพียบ่าครับยศตะพมเพียตีพรำบองโอนเยื่อบ่านี่สไตล์บองโอนกองโต้บ่าคือตักจัดระบบบองโอนกองโต้ไอ้แต่บองโอนปัจจัยจนขมาเยื่อเมียนครัวมหันตรายมันท่าตักจำนวนมันท่ากีไพมันท่าตีตอกรอกสัตว์อย่างนานโอเตคือกรมกลางเงินบอคางบองโอนยืงบาคามระพมันคือตายแต่จ่อช่วยบองโอนไปเยียบรอดมันท่าบองโอนแต่สมบัยก็เคยท่าบองโอนกองตอบนกบาลจ่อช่วยกระดูจีสร้างซองในแต่สมบัยจุนบองโอนไปเยียบรอดได้รองกาขมคาดมันเมียนตีกระดาษบองโอนได้ตัวอัดบาได้อัดกรอนั่งบาคือบองโอนยศตะพมเพียบาคือกับตายแต่จ่อดอลจ่อชอบสนังบอมบอมเยียบรอดจินเนจบ่า
บาร์บองโอนยังมาช่วยเสียมันอ่ะมวยดับใบดอลบองโอนแต่รุ่นในคังคราวมามีนอ่ะจวบดิจิพุ่มบาร์พุ่มบาร์เจสไรเดือดซาแต่ขยมบาร์อัดเซย์จำอ่ะชุมพุ่มอ่ะมันมีนพุ่มอันดองทมามีอ่ะบาร์พุ่มโอเดซายพุ่มอ่ะตำพุ่มไปคลาสได้บองโอนยังบาร์เจสไรพ่องพุ่มอ่ะโซริยาบาร์มีนไอ้บองไอ้แกอัดมั้งสายอาร์ตพุ่มสายอาร์ตบาพุ่มสายอาร์ตบาพุ่มโซริยาบาพุ่มโอเดซีให้เมียนพุ่มเจอนะบอลบอลยังได้เตะโฮทะเลเตะนั่งบ่าส่งมาเชียร์ไซฟ้องได้ซาแต่ขยมบาดอัดเซย์จำชั่วโมงพุ่มคลายอัดทัดแต่บาจะเข้าบ่าบ่าแล้วนี่ยังเคยท้าบ่ากันโนดบ่าเอาบัวหรือบ่ากองกำลังบ่าดับบอลปฏิบัติการสักรองบันเตียนเป็นใจบานทวดดับนาตลอดมาบ่อยให้มันยังคือกรมการเงินโลกบานจ่อเตอร์ตัวเป็นนัดกระโดดจีดับใบจมเลี้ยนในบองโอนในกระโปรงตาโรงในตักในกระโปรงตาบะเจนปีต่ำนบอ่างสับตักโอเคดอนมาบานบองบองบลิมาได้บานมันออกมาแต่กับบันตายบองบองบลิกระโปรงตาสำรวจราจอมันเอาอย่าบองโอนแต่เมียนเยียนจมนี่ฉลองกัดในกำนัดเลยเช่นมือนี้เต้บ่าแล้วนี่ยังเคยท่าบ่าอารุยนบ่าแคมระพมันบ่าดาวกรมการเงินบ่าคางสลากร่องบ่าคางสลากร่องคือโลกกระปุกตายทั้งหมดการจมเลี้ยนในบองโอนมีเจ็บรอดได้โรงครัวในตักจมนนได้จนเลยให้หนังบ่าปีอ่างสับตักโอเคดอนมาบองโอนเยี่ยงบ่าแล้วจ่อแล้วจ่อโดนด้วยจะได้ตกน้องเหรอน้องหน้าน้องโอเคดอนนี่โอเคดอนดูเติมรวยเต้โอเคดอนบาดบอมโบนอ่ะปริมัดบาเฮตกาเนกาบะบาตมนบอ่างสอบตักโอไคดอนบาคือเมียนบาคือจับตั้งตายวิลเลียมมองพรำนั่งมาภายในตีบาฮาวอย่าอ่างตมนบสอบตักโอไคดอนเทอร์บานบานั่งคือจำบาประวัยต่อพรำไม้บาฮาวอย่าภายในเนกาบะคือไปในคางเจิงตมนบอ่างบาหาตักตะบานหอกกัดพลอยเชียดเล็กพรำประวังบ่าเลื่อนนี่คือเลื่อนปีพรำรอยมาไทยบองบอลยังบ่าเลื่อนปีพรำรอยมาไทยบ่าหายนังเมียนจำเรือบ่าปีตักบ่าหาเด็ดสัตว์ในขนมพุ่มเยียงสังกัดในมัดกระนองใบปัดขาดบันเตียมันใจบ่าจังหายสมปกมาบองบอลเมมิงเมตตาเชียบจิตปอดเมียนสมเมนกายกจตุดะตรองประหยัดขั้วบันทามเตี้ยดำใบบ่าจำเลี้ยรอการทวดดำนาฉลองกัดบ่ากระสมตรองประหยัดพังได้บ้านเออปัญหาหาดกาครูธนาเซ็งๆบ้าบ้าบ้านบองโอนอ่ะประเดี๋ยวมืดบ้านก็เตยบ้านขาดบันเทียมันใจก็โดยจะกรงใบไปนี่บ้านคือโรงครัวนตักจำนวนนี่บ้านคืออยู่จังเกบ้านหายก็บกเลื่อนจังเกได้สังแต่บองโอนมาเชียบรอดรวมตักได้กรงใบไปนักขาดบันเทียมันใจนี่สังแต่เตรียมครัวมันปมตอนได้บองโอนยังบ้านสังแต่เตรียมครัวปมตอนเต้บ้านเดือดซาแต่กำหกในกาโฮตักโจมาคางตัดได้ประเทศประเทศจีนในจักรกรรมมาเชียยังนั่นคือเลื่อนมันแทนบาลเลปิกาสมานบาจังไฮคือไปบ้านขนมกาตบสกัดมันเต้นบางบนเยื่อบาไฮดูเจียทนายนิจังบาเตอร์บานบ้านเอออ่างสอบตักโอไคดอนบาหาเดบานบรรดาเราจนเล็กในภูมิมูจมนวลในคางคราวได้จวบตะนัง
บ่าขาดบันเทมันใจยังนี่บ่าได้พรมประตูกรงใบปาดขาดบันเทมันใจบ่าต่อรวยได้ทะเลบัตรเลยน่าบอกตัวจอเป็นมาเซนยาแจ่บ้านเต้าตัวเต้ารถตั้งคู่แค่หรอบอกก่อนเต้าเต้าน้องฮวานอะไรน้องตักเสียงสุนทรบ่ะเต้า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 บ่าระบองบอลประยมัดบ่าแล้วนี่ยังเคยท้ากำลังบ่าใครมาดักพุ่มบอลบ่าตะบานกับปงไตบ่าเตรียมนายอบบัวกับโดยเชียตุกสังครัวบองบอลมีเยอะรอดเยอะบ่าแต่กับปงไตเล็กลงอันนี้ยังหาอบบัวมาเลยอบบัวบ่าอบบัวให้อนุอบบัวอนุบ่าดีให้อนุบ่าแล้วนี่จะเคยท้ากำลังบ่าใครมาดักพุ่มบอลบ่าคือเมียนจังกับโนดเมนตังโอบัวบาดัมเบย์เจ้าตัวช่วยบอมบอมเยบรอดได้กระปงตารองการไล่ลงบอมบอมยังบ้าตักนี่คือฮอกัดเตอร์บ้าภูมิจรานบอมบอมเมนภูมิโซยาบ้าภูมิโอรสัยบ้าภูมิไอคลาได้บอมบอมยังเชสไรยมอาร์เซนอลชมูดีบ้าภูมิโขมคานอภูมิไอคลาโอ้ยตัวนี้บ้าจำจำล้านกันนะจำจำเตอร์มวยล้านกันเนื้อเนื้อสนะจำมือล้านกันจำมือล้านจำมือล้านกันเตอร์ดิจิตล้านกันเตอร์เลยล้านเต้าจำล้านปู่นี่เอายังบ่าบ่าแล้วนี่ยังคืนนำไปเชียบรอดบ่าได้กระปุกตาทุบดำน้ำฉลองการแล้วนี่คางรุยนบ่าระบำมันไตรคือกระปุกตาทเวกาบรรจุนพวกกอดแต่ดอลโกดาพอดปีตักในกาได้โฮกัดนี่บ่าบ้านล้านคือกระปุกแพทย์คือมันอาจเอาฉลองการโนเทนนี่สัตว์แต่เจริญกรมการเงินสังครัวบ่าจังรถยนต์บ่าตัวขลวนแบบติดสจ๊อกโดยเฉพาะแบบตักซีคือมันอนุญาตเอาทบดำนาฉลองการเต้นั่งประเภทลานทนทมลูกปู่ลูกปู่ต้มมาตีมาลูกปู่ตักเยื่อในฉลองการทางจอกนาคลาตักเยื่อโฮโฮเตยคุ้มนาคลาบ้าบ้าบ้าอาจจะเมฟโซ่ลูกปู่บ้าลูกปู่บ้านอตโต้ลปูลปูมีชมวไว้ได้เฮ้ยตัวนาทีไว้ได้ลปูช่วยยอมชมวสกคืนสกคืนสมาชิกกรมประชาคายปฏิมจริงบ้านบ้านบ้านอันจังลปูส้มช่วยบัญเจมันติดลปูตาตักเด็กกับปูงตาฮอกัดเนื้ออางสอบตักโอเคดอนนี่บาตาฮอทะเลตะกัดพุ่มไอคลาได้เฮ้ยมีประมาณพุ่มในคางกรมนางบ้านลปูบ้านตักเด็กได้ตามตนบอางไข่ดอนนี่นำไปขังจึงนี่คือปะปอพุ่มทางกรอมันคือเมียนภูมิจราจรบันแต่เด็กเกี่ยจุดนี้คือเมียนภูมิโซยาภูมิโซยาทมอสันจังไอฉลองการตอนนั้นบันแต่ตะกรอมที่คือปะปอลดอลภูมิศาสตร์ปัสรกุจรู้คือนครคมสุพีคมจังหาบาบาคือมาฉลองนั่นคือเต่าต่างบาบาจังคือปะปอลคือกำลังยังแก่คือนั่งตะดอลบองโอนยังดารุนเออสรกุจรู้ดอลสรกุจรู้แต่ตามพลตึงนี่ตู้ไอ้ตัวดอลสตึงไรสะพานต่ำหรอโอ้บาดบาดสตึงไรสะพานจำนั่งไอ้จำน้อยยืงสปีดตึกลาโอ้บาดบาดสปีดตึกลาต่ำจังลูกผู้สมบัติจับมาลองเต้นลูกผู้ภูมิตีมวยภูมิโซริยาภูมิตีปีคือทมอสันทมอสันบาดบาดไอ้ประตูม้ามันชองกัดตะจูลคมสุพีรบสระโกจิ้วให้นักคมจังหาเดียดตะกร้าอาจจะคนเชิญฮาร์ลูปูบาฮายอาจจะจงคร่าวฮาร์ลูปูมีเปี่ยไปจากวัยประดามยาตราบอมโอนในบ้านเมื่อเคยกาลายนี่กอดพร่องบรรยัดจำเลี้ยนเนอร์ซอมระยะยังไม่ได้ฮาร์ลูปูซอมมันติดมาฮาร์ลูปูจังเจียสนองโปบอกยอมน้องเดียมยอมเจียตำนางระบอบเจียบรอดน้องแคทส่งพิมพ์เดียวดาวบอมโอนได้รู้เราไปขังกล้องเราเจียลิปรามได้ไปขังเชิงเราเจียลิปรามนี่ได้เมียนภูมิเกี่ยบมพอดคือภูมิโซยาให้นภูมิทมอสันนี่ให้นพรมจังบางโปนเอาคางคมสุพีนคมจังหาบอสโรคอุจเรือโซเมตา
ปรองประหยัดปูถึงปูตึกแต่บะเตอร์ปีนี้ก็มีต่ำผมทำได้จังกระตาทีมุ้ยคือสำหรับกาเปียสบัดเพียบตูเตอร์คือโกนเจ้าโตโตให้นังตรอบสมบัติเตรียมเนี่ยกันนะใครงโลกการมีนเจียถ่ายนามวยจะสมอคนสมสมทรัพย์ในการเปลี่ยนเรียบบ่อยาทอมูทานแล้วปานปลอมบนเมียนจูนบาทสมองคนบ่าวคนเชิญเราผู้บาทบ้านยังบ้านจำเรียบบ้านเอาบ้านเชียบในอภิษฐานขนมการนวมเราบ่าวเราผู้ให้บ่าได้เชี่ยกรมประชาคาดบ่าวโลกบ้านปราบให้เรียบร้อยให้ในจำนวนตีตังครั้งเลือดได้นั่งรองครัวบ่าวคือตีมวยนกพรมโซริยาบ่าวให้ตีปีนกคือพรมบ่าวทมอสันให้นั่งทะเลตะดอลบ่าวคมเนียนได้จอบจะนั่งสระโอเจอบาฮายตักนี้ก็อาจนังทะเลโฮโจตือสเปียนตักทลาบาได้สัตว์ในคาดบทเรียนมันใจกรองสไลด์สะพานบานังทะเลโจตือตักสตังกรองสไลด์สะพานจังบองบอลยังเตรียมแหลกหน้าไอ้บานจิมมอนมาบองบอลยังเงยสรวลบาเงยสรวลแต่นังกาตบสกัดในบาปัญหาการในบาตักจำนวนในจนเล็กบาบ่ามองบอลยังในเคยง่ายบ่าตักคือกระปุ่งแต่โฮกัดกำนัดเพื่อจะเลยปรามนั่งคือท่าคลังมันแตนมองบอลยังบ่าดอกคนมองบอลยังในช่วยขมันบ่าสมตักฉับสระตะเวงเอาเลื่อนเตยบ่าโลกรอดดาริยาบ่าโลกรอดดาริยาอ๋อมันนั่งทัศไรปรองออกทัศไรบ่าทัศไรอาเชสไรบ่าแล้วนี่หารถยนต์บ่าหากระโปรงตายบ่าทวีการจมเลี้ยบองโบมเชียบรอดบ่าเอาหมอกดอลตีตัวสะบัดเพียบบ่าบ่าเมามาลานจะท้ายลานระบบองโบนเยื่อบ่าทางพมเพียบพรำบ่าอันนี้คือจีปลีพรำดานพมเพียบพรำมากระโปรงตายจมเลี้ยบองโบมเชียบรอดบ่าหมอกตีตัวสะบัดเพียบบ่านี่คือรถยนต์คางนครบาลบ่ากาเปียพรมแดนบ่าหายคางอักษวงซาเทนกากบาลจอมเมาได้คางเลยบ่าเลยนี่บ่าอย่าเคยนักกำลังจำร้องแต่ไม่ร้องบองบอลเยอะบ่าคอมเมนต์นักกำลังแต่งใบกระโดดเชียบ่าคางซาเทนกากบาลจอมเมาได้ดับใบช่วยเมื่อเป็นดับเมื่อเลยเลยพลอยเชียอะไรพรำแต่กระโปรงตารงครัวในตักจำนวนได้เล็กบะทะเลจันปีอ่างสต็อปตักโอเคดอนบ่าบองบอลเยอะบ่าบาดเนื้อตีรวมกล้องบ่าเนื้อกระดาษกล้องคือมันเป็นการเล็กเต้เล็กแต่เชียกล้องบ่าเล็กเชียกล้องไปแซนต้องคือบองบอลได้ป่ารุ่นเอาตามกับวัดพรมแดนมอดโอบากระโดดจิพมเมียนพมปอยแปดพมกระบาสกระบาก็บ่าพมกระโลมัดบวนบ่าพมซาไซสปีบากระโดดจิพมสังบัดบ่าพมซากระดาลบ่าเมียนพมจรนะในบ้านรองปะปอลบ่าก็มาตายในตีกระดาลตีกรองนั่นคือมันตอนเมียนการเลยลงโนเทบางบอลยังกระดาลตีกรองตีประจมจนคือมันตอนเมียนการเลยลงเทบ่าฮะแล้วนี่ยังเคยทำบอมบ์มาเยอะประวัติได้รองการในลงนั่นคือบานจำเลี้ยบาตะการตีตัวสวัสดิ์เพียบพายบามีนจีวัดวัดตราจวัดปลาไหลไล่บาหานมีนวัดเตยเตี้ยได้เมนตีตัวขั้วบาบ้านบองบอลเยื่อบ่าแล้วนี่ยังเคยหายาโทคือบัดประหารมันเอารถยนต์แต่งทอมแต่งโต๊ะฉลองการโนเต้บ่ามันเอาฉลองการโนเต้เดือดซาตายกำลังในการเฮากันนี่คือคลังได้บองบอลเยื่อบ่าจังคือคลาดบองบอลเยื่อเมียนกากรุธนาปะจะไปหาหน้ามวยบ่าก็โดยจีทวายเมียนกาคอยคาดในพลอยจีบ่าเลยปรามพังได้บ้านออกคนเชิญโลกรีทารีทาริทามิด
บ้าหาดบ้านกับมันมาสมเป็นสมบัติเพียบบองโบนเยื่อมาคนเชิญบ้าบองโบนเยื่อคันนี้คือติดเพียบจังสร้องได้ขยมมากับพงแต่โชว์ทวีกาลายตัวจันปีบ้าคลางทวีโจลวัดบ้าโอเคดอนมาวัดโอเคดอนรถนะสกสานมาฮาโอเคดอนมาบองโบนเยื่อบ้าแล้วนี่ยังเคยทาคางกองกำลังบ้ากองกำลังกองโปรโตทมาเชิงเลยฮาสมุยบ้าจำนวนเอาพุ่มเพียพรำบ้ายังเคยทากำปงตาเนื้อเมียนวัดตะเมียนในที่นี้ในลาวในเต้บ้ามันตอนเคลียร์ง่ายปีบองโบนปะเชียบร้อนในลาวในเต้บองโบนเยื่อบ้ากระโดดเชียมันเตยนกบาลก่อนในที่นี้ได้บ้าบ้านอะบองโบนอะประยมัดเยิ้งบ้าอะสมอะจำเรียบมาดองเตี้ยบ้านี่ดาวอะขยมบ้านอะมุนนี่ทวีกัดสัมเพียจมวยนังอะคางหลับปูได้อะเชี่ยกรมประสาอะแคดบ้าเฮยอะโลกบ้านอะบัญชาเฮยท่าอะพุ่มได้กับปุ่งไตปะปออะดำมงนั่นคือตีมวยนั่นคืออะพุ่มโซริยาบ้าเฮยอะตีปีคือพุ่มอะทมอสันบ้าเฮยอะตักนี่คือนังโฮตลอดอะคุ้มอะมวยจำนวนเตี้ยได้อะเนยอะสระโอเชอร์บ้าเฮยตักนี่คืออะนังอาทะเลตลอดบ่าสเปียนตักทลาหายหนังห่อโจลตะดอลบ่าสตึงครองสไรสะพานจังบองโบนเนี่ยขาดบันเตมันใจบ่าโซเมนกาพร้อมประหยัดอาบานขั้วบ่าบ่าบองโบนเยื่องบ่าช่วยกับมันปรับต่อต่อเนี่ยพ่องบ่าโซมช่วยกับมันปรับต่อต่อเนี่ยโดยจะช่วยเสียต่อต่อเนี่ยพ่องบองโบนเยื่องอาบานบองโบนในขังคราวอังสบตักโอเคดอนนั่งอาบานพร้อมประหยัดบ่าบองสลันบองนะบ่าบองจังกับมันทานเล็กมางกับมานแม่นบองบ่าอาการเล็กบ่ากะบะในตมนบอังสบตักโอเคดอนนี่คือเวลียมองปรามนังมาภายในตีปรักบ่าเฮยไตในกะบะนี่คือประชัดบ่ากระมอกบ่าคางภายในในตื้อคางเชิงบองบอลยังตื้อคางเชิงจังบองบอลในจวบในคางตื้อคางเชิงสมเมียนกาพร้อมประหยัดบ่าเมียนพรมบ่าตีมวยพรมโซริยาพรมพุ่มโซริยาพุ่มทมอสันบ่าให้นางสกโอเชอร์บ่าเนี่ยพุ่มเนี่ยสกโอเชอร์บ่าบ้านกูนัดมันเต้นบองโปนไปเชียบรอดเราโดนกระองไปป้ายก็โดนจิกขาดมันเตยมันเตยมันใจบ่าคือจวบกลัวนั่นคือท่าตุนตุนเนี่ยแต่มาดองบ่าโควิดมันตอนจอบสระบัวมาโจลเรื่องตักจำนวนเตี้ยบองโปนเยอะบ้าคำซัดมันเต้นเฮ้ยบองโปนกระองไปป้ายขาดมันเตยมันใจยังเคยท่าโรงในตักจำนวนนี่คือยูจังเกยูให้ก่อนล้างตักเหาะล้างนั่นคือคลั่งจังเกยเลื่อนจังเกยแต่มาดองบ่าบาดหายแปะป้อนตะนังอากาศเทียดบาบองโบนเยื่ออากาศเทียดไงนี่สัตว์ในขนมกรองใบแปดเยื่อนี่คือทาเมฆคือบางทั้งไงอย่าละอ้อมันแต้นหายปอบโป๊กนั่งก้มเมียนบาซอขบบบาซอขบบบามันเมียนกาขมายดมดมหรือก้มเมฆสตอมไอโนเต้บาคือบางทั้งไงละอ้อมันแต้นนี่แปะป้อนตะนังอากาศเทียดบาแปะป้อนตะนังอากาศเทียดในกรองใบแปดขายประเทศมันใจบาบองโบนเยื่อบาบ่าบองโบนยังแล้วนี่ทางกำลังสมัติกันบ่ากระโดดเชียร์มันเตยโยเทียบ่ากระพงตาช่วยเลือกขมิ้นกระโดดเชียร์บองโบนมาเชียร์บรอด
ดักตะเลอรถยนต์นำใบจุนพวกควาดไอ้บ้านทวดดำนาตะค้างมกนำใบไอ้พอดปีตีกระไรได้ตักกระปงตายหกัดบ่าบ่าในจีเกจีรถยนต์บ่าแกะสนองการทานก็บาเชียดบ่ารถยนต์แกะสนองการก็บาเชียดบ่ากระปงตายบ่าสำรวจนาคาทวดดำนาระบบบองโอมไปเชียบรอดบ่าบ่าดาวโลกอาร์ติกาบ่าทันซันเดตบ่ากระโดจีโลกอาร์ติการ้องบ่าบ่านี่คือจีรถยนต์ระบบโลกอาร์ติกาทันซันเดตบ่าอาร์ติกากรองใบแปดกระโดจีบ่าโลกอาร์ติการ้องได้เติมหนังลางทำไมบ่าบองโอมยังบ่าอย่าเคยท้ามาเมียนยักในขนมกาช่วยสังครัวบองโอมไปเชียบรอดบ่าแล้วบ้านทวดดำนาเตะได้บองโอมยังบ่าบ่าแล้วนี่ยังเคยนะบองบองนกการบานเตี้ยมามวยบองบองยังโอ้เตี้ยนั่งกับงานก็ทาบัตรไอ้บัตรเจ้าของไอ้บัตรเตี้ยนั่งกับงานวัดมาแล้วตาไอ้บองบองบ้องตักนี่จำเริ่มแบบประมาณนะยังสมานมันตักอันนี้ประมาณตักจำจะกงบ้านบองบอลยื่นบ้านกำรัดในตักล้างนี่คือเบอร์เนอร์กระดานก็คือล้างทำจากกงบองบอลยื่นทำจากกงไงให้ประมาณตักมันตักยามมันใส่ชุดบาสเองจังส้มยีทำจากกงมาได้ด้วยบองบอลยื่นเจนั่นคือทำกับพวนเจิงบ้านกระไรตีตังในขยมโชว์นั่นคือกับพวนเจิงบ้านกับพวนเจิงกับปัตตาตีตังในเนื้อคางกระดานก็คือบ้านกับพวนดอลทำจากกงให้บองบอลบ้ากระดากระดาว่าคือดอลทำจากกล้องมาบอมโอนได้จะน้อยตีตังทางเรือนี่คือทำกับพูนเจิงมาทำกับพูนเจิงบ้านบองบอลยังมาตักจำนวนนี้มาคือเอาไว้ลกลามันแทนมาเฮาคนหนุ่มไรนั่งก่อนึกเกียร์ในขนมพุ่มนี้ได้จังส้มเมตตาพร้อมวิญญาณอาบานพัวยังมันดังถัดตักนี้เตยลิศตอดคนหนุ่มไรดูก็อาบานดังที่บองบอลยังก็มันตายบองบอลได้ปิจิบรอดูในที่นี้คือบ้านสกอลเฮาอ่างต่ำนบสต็อปตักโอเคดอนคือจวบตะนังบาพุ่มคนหนุ่มไรบากระดูจีตีได้โฮกัดในเตยนี่คือพุ่มโซริยาพุ่มทมอสันบากระดูจีโฮกัดตอดสโลกโอเชอร์บ้าจังบองบอลนะรุ่นนั้นสระโอเชอร์บาสมพร่องประหยัดไอ้บ้านขั้วบองบอลเยอะมากบ้าตักนี่หนังทะเลเตยสเปียนตักทลาบ้าสเปียนตักทลากรองสายจับพอนบ้าทะเลโจเตยสตึงบ้าตักสตึงกรองสายจับพอนบ้าจังบองบอลเยอะแตงกรองแตงคาดบ้าเตรียมพร่องประหยัดไอ้บ้านขั้วบ้าบ้าบ้าบองบอลจังตะโยกโอนยกไอบ้าอาจมาดอจำนวนจีตังหังเลอหายจีรถยนต์จมวยนังมันไตรมันไตรกองกำลังบ้าอาจเติบบ้านบองโอนบ้าอาจเติบบ้านบัสนิเมียนบองโอนได้เตอร์จำบัดเตอร์เตอร์คางครองไปแปดอาจเติบบ้านบ้าคือเติบตามรถยนต์ระบาคางมันไตรบ้าบ้ามันยังยังขึ้นท่ารถยนต์บ้าคางกาเปียพรมแดนบ้าคือบ้านดักจิ้งจุนในปีเยบรอดก็โดยเจียเยี่ยนจำนี้ระบบควอดบ้าบ้าลานซีเวิลบ้าไม่ในทลานทอมนาตะกัดบ้านได้บอลบอลยังอันยัดเอาเตยตารถยนต์บ้านสกุลบัตรต้อนกระโดดเชียร์รถยนต์กรมการเงียข้างใครมาพูดมันกระโดดเชียร์นักโกบาลนั่ง
บ้ากองรบทหารเต้บางบอลยังเป็นพวกคลายเมียนฮันเนพายไอการล้างแต่เราบางบอลมีเจ็บรอดบ้าจังฮาคือมันอันยัดเอาเมียนการฉลองการเต้บ้าหาเตอร์บานตายดุยนสังครัวเต้บางบอลยังบ้าจังบางบอลอาจมาโดติดตังหังเลือดเฮ้ยจอดดุยนระบาดเต็มเต้าเฮ้ยนั่งล้างเต้าจมูกดุยนสังครัวบ้านั่งดุยนควัดนั่งจุนดำหน้าบางบอลยังบ้าเอาดอลติดตังบ้าเอาพอดปีตักบ้าปีอับไตตักบ่าเลยนึกเคยทำปะเจี๊ยบรอดบ่ากระโดดเจี๊ยบ่าคางยาโทบ่ากระโดดเจี๊ยบ่าหารกยนต์หรือบ่ามันตรีนักโกบ้าบ่าพนัยจะสันดับทนวบบ่ากระปงตายทวดดำนาม้าหายบางบนเดียวกันบ่านี่คือคางบ่านักโกบ้าบ่าพนัยจะราจอประจำครองใบแปดบ่าบ้านทวดดำนามาเราติดตั้งทางเรือหายบ่าบ้าบอลบอลเยอะมาเหตุการณ์ในการบะอ่างสต็อปตักโอเคดอนมาคือการล้างในเวลียมองปรามนั่งมาเพย์นิตี้บ้ามองปรามนั่งมาเพย์นิตี้ทั้งไงตีมาเพย์ใครตัวละชนะปีปอนมาเพย์บอลบอลเยอะมาไอ้การบะในพังน้าคือบะในไต่คางจำเฮียงคางไต่คางคางเชิงบอลบอลบะมองคางเชิงได้กับปงตาตะบานฮอกัดบ่าเอาเพลย์เจลิปรามบ่าได้โฮเทลเตอร์การพุ่มโซริยาบ่าพุ่มกบโต้บ่าพุ่มกบกบบ่ามีหน้าป่าพุ่มกบได้บางวันเรื่องบ่าพุ่มกบบองอาจจะใส่ช่วยมันติดมาอย่างนุ่มมั้ยนุ่มติดนุ่มอะไรมันจะมุกอะไรคุณจันทร์ครับคุณจันทร์บ่าบองบอลเยอะบ่าแล้วนี่จะเคยทารุยนบ่าบ่าแล้วนี่ฮะสมลางรุยนตือข้างน้องเว้นบ่าบองบอลตะมวยพ่องบองจุดกูร้านน้องร้านเต้กูร้านเอ้ยกูลานบอล
ตาว่าตาว่าเลยเจริญพรำตั้งตั้งวิมังพรำมาภายในตีบ่ตอนแรกเล่นเนี่ยกาซาลตั้งวิมังบูนโมนได้แม่บ้านเล่นกับยุบนะมาวิ่งจมเล็ดจ่อบ้างบ่าและในคางรถยนต์บ่าระบาดกรมการเงียสลากร้องบ่าคือบ้านบรรจุนบ่าดักบองโอมเชียบรอดบ้านฉลองการมาดอลติดตั้งฮังเลอร์บ่าบ่าหายบันติดเตี้ยขย่อมนังฉลองเตือมาคางเตี้ยบ่าฉลองเตือมาคางเตี้ยบ่าหายนังปดัดตะเพียบจังสร้องใจจุนแต่เราบองโอมเชียบรอดโจขนองบ่าเรายังเคยทำบองบองสมัติกันบ่ากระโดดจีบองบองนกโกบาลบ่ากระโดดจีบ่ามันเตรย์บ่าข้ามระพุ่มเบิ้ลบ่ามันเตรย์กองเรือบทฮัตบ่าคือกับปงตาจ้อจ้อแต่นังบองบองมันจะบรอดในลาวนเต้บองบองเยอะบ่าแล้วคางซีมะบ่าคางซีมะกับปงตาเตยได้บ่าบ่าไม่เนี่ยเรายนคางบองบองซีมะบองบองเยอะบ่าบ้านรถยนต์คือมันอาจเอาทุกประเด็นฉลองการโนเต้ก็มันได้อาจมาดอจมน้อยตีตังของวงมูลอาจส้มรถยนต์กรมการเงินมาบ้านมาอาจส้มรถยนต์กรมการเงินมาบ้านแบบพวกจมน้อยตีตังเฮลเลอร์นั่นก็เมียนรถยนต์ได้จมเลียบองโบมีเจ็บรอดยังฉลองการเติมเมาบ้าเมียนบ้ายังอาจดำทัวร์ดำนาโดยธรรมาเชิงกับบ้านไหนอาจทัวร์ดำนาโดยธรรมาโดยธรรมาเชิงมาดอลคลองทวีวัดโอเคดอนมาตักเรียงกรอนมาเฮ้ยนักเมียนรถยนต์เตยเตี้ยบ่าบ่าส้มจมเรียบพ้องได้บ่าปัจจุบันนี้คือรถยนต์มาหน้าหนุนยานเอาฉลองการนั่นเต้เอาฉลองการแต่บ่ารถยนต์บ่าสครัวบรรทอนกระโดดเจรถยนต์กรมการเงินนั่นเต้บางบอลเยอะบาดซาแต่คลายโคจพลอยพองตีปีคืออาตบองเกนต้องคือท่ากัดกูปีฮันเดพายบอมบอมมีเจ็บรอดบาคลายมินกาครุฑธนะบ่าอาจจะยะท่าน้ามวยบ่าบ่าจังเนี่ยมาเจอเนี่ยจอบตาลายจังบ่าฮะแล้วนี่จะเคยทาบ่าบองบองคางจอจุยสกุลบรรทอนนั่งบ่าคางโยธีบ่าเคยกับปงตายโยกบัวมาบ่ไงบ่โยกบัวมาบ่ไงระเบิดต่อชีพิคมเราเป็นกลางนะบ่าฮะแล้วนี่ฮะบองบอลบ่าคางสกรูบันต้อนบ่าคือออกมาดอลคางเรือไม่ใช่ฮะตาอย่าบองบอลไปเจ็บรักล้านกอดอัดโปร่งลางมาเลยเต้บ่าอัดโปร่งลางมาเลยเต้มาบ่า
เมื่อเราไปยกตังสายจะโดนดีกว่าเราไปยกลุกสายลังตะเคียนยังสู้นะนี่มาบ้านเราไปยกไปล่างไปล่างนะมันไปล่างไปล่างมันรับเรื่องมันรับเรื่องบ้านอาเจสไรบ้านเราในกำลังกรมการเงินจะช่วยบ้านปรังขณะนายมันเต้นก็บรรทายบอมบ์ไปเจียบรอดหักใบโดยเจียมันเอาเปอร์ก็โดยเจียสบายแต่เพียบบ้านล้วนซะบ้านเราอย่ามันสหกามันทุกการลางมาเลิกโกกตีตัวสบายแต่เพียบนู่นเต้บ้านจังก็ไปบ้านมันเต้นเราบอมบ์กำลังบ้านได้จะช่วยบ้านบ้านมันเต้นบอมบ์เยื่อบ้านบ้านยังมันดังทำมูลหัดไอ้เต้บ้านมันดังมูลหัดไอ้บ้านจีกอดอดพร้อมสหกาจมวยนังกรมการเงินสังกรมันต้อนบ้านบ้านมันเต้นมาบองพระบ้านโจสมันติมาบองสมบ้านมามาไว้บ้าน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 มาบองสมสะเพียมติมาหัดกาเจียสไนมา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 เดี๋ยวจ่อตัวมันต้อนมาไอ้กล้องร้ามามามาสมติบ้านจะมีสู้บ้องเปล่าบ้านตัวบ้องตากรมการเงินบ้องมันนี่จึงเคยท่าจ่อเตอร์ดอลเกียร์ทานดูจีลมเนื้อทานบ๊อบจีบรอดกับปงตารองครัวเนื้อตักจำนวนได้กับปงแต่บ้าเจนปีอังสอบตักโอเคดอนนั่งตามูลฮัตเอาไว้ได้บ้านจีบปุกอดจีบจีบรอดกับปงตารองครัวนั่งมันพร้อมสหการจะมวยกรมการเงินสกุลมันตอนมาเลือดตีตัวสบายเพียบบ้านตามยังจอดเติบโตมันนั่งคำปิจิบรอดคว้ากอดท่าแต่ก็ตอนเล็กจังเลยตอนเล็กบาทให้กันมีสบิงมีในกรุ๊ปกรองก็มาท้ายตัดเพียบจะแสดงในกรมการเงินบ่บองบ้านจอดตอนนั้นท่าตากำรัดตักตรมนาในแบบแต่บ่บกวาดบ่กำรัดตักพะให้ตรมเลยจะกงติจ้ะบ่เลยจะกงติจ้ะบ่าให้แต่บ่บกวาดนั่งปีหน้ามาปีจะกงติทำนาได้บ่ปีทำจะกงมาบ่าไปทำจะกงอ่ะแต่กวาดนะทำนาติดเดี๋ยวในคลาสก็เจอเธอคุ้งเอออัดเล็กตีแต่ว่าเดี๋ยวในคลาสก็เธอเตรียมไปเตรียมไปนึงเล็กโจดองเตะหายเล็กโจดองเตะหายบ่าแต่ก็เลิกมาโตเลยได้เลยเรียนเลยยังไงจะพอติดให้ก็เนื้อตีนุ่งเธออ่อนบ่าบ่าบ่าพวกฟังกรรมการงี้พวกยังโจเธอได้แต่พวกก็เนื้อตั้งโปรโมกับท่าติดเล็กกับเนื้อได้จำมือเล็กเจออย่างนึงติดอ๋อกับท่าจำมือเล็กเจออย่างนั่งบ่าอะไรจมพัวบองตัวบ่าได้ตรอบช่วยสังครัวหายเนี่ยไปพัวก็ลองมาในกรงใบแปดนะเดินซาตายมันพร้อมสหการจะมวยบอลบอลยังไงตัวบ้านนักล้านนั่งคือลึกพลับเราดอลกะโกดอลไอ้กับเมียนไงอันนั้นคือเชียร์ฮันในภายมวยไอ้บอลบอลกำลังยังเปรคละโจเตอร์ตอนในแบบโบแต่ดอกกำลังเตอร์หลายมือเซนเตียร์บ้านจังไฮขนมเนียมบอลจีกรมการเงินจ่อช่วยสังครุมันตอนนั่งตาบอลเมียนเปรคไปจะไว้สนมโปตราพวกกอดไอ้พวกกอดมันทากรงใบแปดครับประเทศมันใจก็ดูจะขาดเนี้ยเนี้ยเต้สมัยก่อนสหการจะมวยบอลบอลยังไปโบบาร์เซโลน่าสหการเป็นนี่คืออันอย่างตอนเราเปรียบายังอาจุยคือเนี่ยตอนบาตายบ่จำตอนเล็กกอเล็กตะโบนั่นคือมันจุยมันตอนเนี่ยเป็นราบบ้านจุยนะจังบองเมียนเอาไว้ประธานได้ป่ะบ่าเลยขนมเนียมพวกเข้มจะคณะกรรมการเชียร์กรุ๊ปกรุงสุโขกรุงมหันตรายนี่สมนาดอปจีบรอดกรุ๊ปขาดกรองติงอ้องช่วยจะหาการทางกรมการเงินยังเข้มพ้องไปเดี๋ยวโจทย์สุโขนั่งสมกอดจะเลี้ยกลุ้นด้วยมือกระเรียบวันโยเชงมาครั้งที่ตัวสวัสดิ์เพียรสันเตอร์ไว้เดี๋ยวยังไปยกบอลบยังแบบมาโจทย์จะโยนนะนายนำมวยกองกลางยังจะรับจะช่วยตามสกุลเซ็งเซ็งเด็ดจังยังเมาอยากคลายเบียเมาอยากตอนบ้านจังเอาคนเชิญมองพระบ้านมาบ้านเอาคนมันเต้นบ้านคางกรมการเงี้ยจะช่วยบ้านกลุ่มฮอนไรบ้านเอายังเคยท่าบองพระขังเลือกบ้านจอดเตอร์ไม่มันคือท่าบองโอมไปเจอบรอดมาจำนวนกอดอัดสะกาเต้บ้านเอาจังบองโอมยังบ้านเติมแต่ช่วยเลือกมาโตเลือกว่าวันบอกกอดอันดะแต่เลือกเตี้ยบ้านก็มันตาพวกกอดมันพร้อมจังมาเต้เดือดซาแต่กระทาตอนเล็กดอลคลังบ้านจังกระทาจำเอาเล็กคลังสั้นจ้าจำเอาเล็กคลังสั้นยังกอดจังมาบ้านเอาเดี๋ยวไปเล็กคลังนั่งมันดังท่ากรมการเงยยืนนั่งแต่ดอลตีนาเฮ้ยเต้จังบอบ้านนะโอ้น่ะมีนใบข้างนี่ใบข้างมีนใบข้างแบบนี้คือมีนอ่อนว่า
บชาชาราชาผัดกะเพราชาใบชาความแรงใบชาไหนชาปลาชาสโก้ไหมมันอ้อมนะมันอ้อมมั้งเลยมันตัวจริงจังนะบาดบองโบนอาชีสไลพองเดซาแต่ขยมบาดทบกาทัติบายนี่คือทำมันตอนหกบายเดจังกับปงตาโจมอกอาหารทานบ่าอาหารทานจะระบายมาประออปสันบ่าไอ้ทั้งนี้เราเหมือนเต้นดาวกาโยชตะดะบองโบนมีเจ็บรอดบ่าดาวเมียนกาโจรวมนี่คือเมียนกำลังทั้งใบบ่ายังเคยทากำลังบ่าโยเทียบ่ากำลังนกบาลกำลังกองในบริหารบ่าคือสหการในอย่างเราเหมือนเต้นก็ดูจีอาญาโทกรองอาญาโทแคดคือจอมาให้บองบอลยิงบ่าไปแซงเกนก็คือคางบองบองบ่าคางโยธีบ่าคางกองตัวแคมระพมันบ่ากองปลบ่ากองตัวเชิงโกบ่ากองปลโต้ทมาเชิงเลขหาสมวยบ่าจำนอฮอยบ่ากองตัวเชิงโกบ่าโยธีพมเพียตีปรามบ่าบองบอลยิงบ่าเราเอมันแทนคือโลกคือคณะนายมันแทนดูจีมซามันจังบาคือกรมการเงินบาคางคามรับพมบนเย็นนั่นคือบานซองโรงบาซองโรงก็ดูจีโจตือกันเตะระบบบอลบอลเยอรมันกับปงแต่โรงครัวนึกาตักเล็กจำนวนจนโฮตามโอพรมแดนการประเทศไทยในบอลบอลเย็นบ่าบ้าอันนี้บอกว่าได้บอมบ์มาเยอะรอดเยื่อบ้าคือกรมกำลังจำเนียงบ้านจอดติดช่วยสครูบัตรตอนให้บ้านจะกอดโรงจำตักเล็กสั้นบ้าเล็กดอลตะโบเตียนบ้าบ้าได้บอมบ์เยื่อบ้าอันนี้บัตรสั้นเชียร์มันคือคางบอมบ์คางบอมบ์เยื่อคางสครูบัตรตอนนักบ้านไปเชียร์ให้ค่ะบัตรสั้นจะกอดอัดพร้อมล้างไปเลยนี่บัตรสั้นเชียร์พวกกอดตะบัดบ้าผมบ้านในขนมกาจำเลี้ยนนะไปพวกควอดคือฉลาดบางบอลเยอะคือช่วยฉลาดบ่าเรานี่ยังเคยทากันหลายนี่กับปงตาเมนกรุมฮอนไรเพลียมเพลียมนั่นคือบองบอลควอดดักกำลังโจมาเพลียมแต่รองหายมาติดเต้นนั่นคือลูกนักดอกกำลังตือกันหลายนัดติดเต้นแบบพวกตักนี่คือเหมือนแมนโฮทะเลแต่มาดมนี่คือทะเลโฮแต่เราพุ่มบ่าโซริยาพุ่มทมอสันบ่ากระดูจีสโลกโอเชอร์บ่าสโลกโอเชอร์ขาดประเทศมันใจบ่าหันจังไฮคือพวกควอดนั่งติดเต้นก็เถื่อเตือนได้บ่าบ่าบองบองเจิงบองบองเจิงบ่าคู่เอาบ่ามันเต้นในขนมกาโจชูอย่าสังครัวบองบองเจี๊ยบรอดในขนมปีนี้โดยซาตาบองบองเจี๊ยบรอดมาจนวนนั่งกอดอัดสากาจมวยนั่งกรมกางเงยโจชูสังครัวนุเต้บ่าก็มันจะคลอดบานด้วยนะกลับไปโจภูคนเลยเราถึงบอกให้ตะบานเหมือนตัวแต่เครื่องได้จะหายยี่ตะกลับโจภูไม่เจอเตียนอะไรจังเอาโคดีเจ้าเอาคืนน่ะบอมบอมบานสายลูกบานบานบานเอาเอาไปดับบานลูกอ่ะบานก็เนี่ยจริงจริงบานบานไปจริงจริงบานบานบานบองบานอะไรเคยจะได้เคยกำลังเขาก็จบคลังในเกมมั้งนี่จมประคายประคายให้ให้นึกจงคอยเกตี้จงนึกจงคอยบัดกูดละหดมองนึกต่อจอบมองบ่าเฮ้ยอย่าไปไปบอลยืนมือเอานะจะขาดแบบนั้นบ้านบองบอลยิงอะไรนี่ยังเคยทัดตักคือมันตอนสระนาลาโนเตคือกำรัดในกำปูตักนั่นคือในคลังเราได้เตะบองบอลยิงหายการในโฮกัดเพลย์นี่คือตักได้บะต่ำนบจันปีโอไข่ดอนบองบอลยิงเ
บ้านนั่งไอออกคนบอมบ์ยังได้โจขมันบ่าได้โจขมันส้มเอ้ยบอจอมมาได้บ่าบองบอลยังได้บานโจกับมันบ่าชมัวราซีได้กอดโจกับมันนะส้มขยมส้มทากาเปียประธานเจียงเจ้าบ้าคมเนยจำเอาเล็ดคลังไอ้บ่าจำเล็ดคลังช่วยมันตอนเตะบองบอลแต่งอคนี้บ่าบ้านเตรมเตยนะบองบอลยังบ่าแต่เล็ดคลังช่วยตอนนี้เพื่อกำลังการเงยโจช่วยสกุลบันตอนได้เมียนบัวเมียนกันโนดนี่บ่าคือทาติดเจ้านักกอดนั่งจำเลียดอทอยกำลังเตะโจตีตังมากระไรเตี้ยบ่ายังไงบ่บองโอนในโรงจำตักเลยจะดรอเตะดรอตะโบนั่นคือบ่บ้านนะบ่าบ่บ้านในขนมกาจะช่วยบ่บองโอนยื่นบ่าบ่าเชื้อไส้บ่าคือกำลังคือจ่อเตะห้าวกับมันตายพวกก้อนมันโปร่งลางเมาตามการนอนโดยที่คางกำลังจ่อสังครูปตะวันมาจังจะสังคมทาตักนั่งมันเล็กดรอเตะบ่ก้อนมันเล็กดอตะโบเตะกอดบ่าเรื่องสังคมทานังมันเล็กดอตะโบเตะกอดเตะบ่าบ่าสังคมทามินสบัดเพียบตัวข้างนี้บ่าเมาเมาเมาล้างล้างเตยโลติดตะนาบ่เตยคาโซยาโซยาบ่าแล้วนี่คางกำลังบ่าโยธีบ่าคือคางบองบองกองตัวคายมาระพมันบ้านดอกกำลังมวยจำนวนเตยคางพมโซริยาบ้านไม่จ่อช่วยบองโอมาเจ็บรอดดักกระโปรงแต่รองครัวในตักดักกระโปรงแต่โฮเตยในบองบอลเยี่ยงบ่าเออไอ้ลานจอไอ้ใหญ่ใจใจเลือกลานจอเต้านี่ทะเลมนต์ฝักมันมาไทยมาปอนเนี่ยเพียงเพกบองซานมาเพื่อนจางบางอาเบเซ่บายใบโจลมือใบเซ่บ่าหายนัดบองโบนกรงใบปาดขาดประตีมันใจมันแตนดาวรองครัวในตักจำนวนนี่คืออยู่ทั้งไงยังเกบ่าบองโบนยังหายกำลังในการตักหะลาวนั่นคือเลื่อนมันแตนบ่าบ่าบองโอนยื่งบ่าแล้วนี่คางกองกำลังบ่าโยธีบ่ากำลังคามระพมันบ่ากำลังกองตัวคือตะบานดอกมวยพนายดำใบจ่อช่วยตะดาวบองโอนยื่งในคางบ่าพุ่มโซริยาบ่าบองโอนยื่งบ่าบ้านบ้านโคนดำไรบ้านแล้วนี่บ้านคางบองบองคามระพมันก็บ้านโจเตอร์คางโคนดำไรนั่งพุ่มโซริยาบ้านโจเตอร์บองบอลเชียงบ้านดอกกำลังเตอร์บดาบดาให้บ้านจังบองบอลในกระปุกตะโรงพอลปาพอนั้นสมัยเตรียมบ้านเตรียมหมายว่าวันสำเร็จบ้านรวยรอดดำไรบองบอลเชียงโจตะดาลนั่งบ้านทั่วดำนาจมวยปุกควาแต่มาลองบ้านช่อยบองจอดไรนั่งมาได้บ่ายถอยดีด้วยถอยดีจ้ะสมมามาพลังยมจำโยบายจำโยบายจำเป็นอ่ะบายอยู่ด้วย
บ้านบองบอลบริมัดมาตีตังได้กับปงตายบะลำนบสต็อปตักอังโอเคดอนนี่คือสัตว์นึกน้องพมเยียงสังกัดในมัดกระองไปปาดขาดประเทศมันใจบ้าคือฮอลกัดนอพลอยเจริญพรำตัวแต่มาลองบาบองบอลเยี่ยงบาบองได้กับมันซัวบาดมนาบอลบองลินบาเคืองสไรนิก้าบาตีตังกันพมเยียงสังกัดในมัดกระองไปปาดขาดประเทศมันใจบ่าตีตังนั่นก็จวบพมซาบ่าพมโกนดมไรนั่งพมเยี่ยงบ่าอยากกระพงตาโฮกัดบ่าพลอยเจริญพรำบ่าอันนี้ยังจะเป็นนี่โกนดมไรนะเฮ้ยจวบพมเยี่ยงคำด่าเยี่ยงมาง่ายยังนักคางเลือกคือโกนดมไรย่อยปีปีแต่นาเมาปีปีแต่ลายตักเมาม้วนอ๋อปีมาเมาจังภูมิเยียงนี่เกเยียงนี่ชมุกราชมุกราเตโอบองบอลบ้าบองบอลประเดี๋ยวมันอาจจะใส่บ้าตีตังขังเลือนั่นคือเด็กขยมบาสบ้านอาทิตย์บ่ายถ้าภูมิเยียงภูมิเยียงนั่นคือเทิดเพิดคือจิตชมุกฮาวกราแต่บ้าบองบอลมันจะรอดได้กอดทรอปฮาวต่อต่อในไปมลมาฮาวบ้าจังอาจจะใส่บ้าภูมิขังเลือนี่คือสัตว์ในขนมภูมิโกนดมไรบองบอลเยียงสัตว์ในภูมิโกนดมไรอยู่มองไหนบนน้ำจอนบานมาต้องอักอ่อตะโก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 มือจิ้มนะคนเราตะโกตะโกมือจิ้มนะต้องระวังด้วยบ้านในบ้านก้าวบัตทอมระบาดโรคอาภิบาลรองไข้บ้านตัวโรคบ้านบ้านอบัตทอมในสเบียงบ้านดอลบองโอนกองตัวกองกำลังเต็มใบก็โดยเชียร์ขยมบาดชนะซาปอร์เมียนโอ้ยจบสิกาไว้ตรงแนวไว้ตรงมาได้บ้างไหมไว้ตรงก็คืออบซอมกองกำลังเยอะเลยแต่บางปรึกเมาอะไปเตี้ยวคุยกันอ๋อลูกอาบาตรงบาดคิดหุ่นบาดมาคู่มาจ้างห้างบาดโอ้บาดบ่าฮัลโหลมันแตนบ่าแล้วนี่ขยมมาดส้มสับเพียชมวยนางบองบ่าหลบปูเจียมจ้าห้างติ๊กบ่าแต่กอดบองเจียมเจียมบราดอนนัตินี่บ่าจะมีโซ่หลบปูบ่าเอาตัวหลบปูมีชมวยได้หลบปูบ่าบ่าชมวยโซโบราโซโบราให้หลบปูเจียมจ้าหาทานในตัวแต่ไม่ร้องได้ยังนานหลบปูบ่าย่อมเจียมจ้าหาทานในตัวบ่าบ่าหาทานข้างเลื่อมมีชมวยได้หลบปูบ่ากาแฟมุกเตี้ยบ่ากาแฟมุกเตี้ยบ่าเอาตัวลปูอาจจะใส่บันทึกขโมยสมสะสมบันทึกแปะปอนตันังการในการบัตรนบตักบันทึกตาลปูบันดังเตตาการในนี้ตาปีเมาประมาณวันเรียนอะไรบาทไปให้ที่เมาใบพลื้อยมลายเมาเคยบ้าปะดอยบาทโอ้มังใบพลื้อไอ้บาทปันแต่ตนุบนั่งไปเปรียบตังไปมาสั่งไปเนาะปันแต่ยังอัดเมียนไปทีไอ้นั่งเต้ารั้วเยอะเวียอัดเมียนเปล่าโจลเต้าไอ้สกายโจลได้แต่โจลรั้วหลบไปกรงกดคอมปรังได้แต่เต้ารั้วบาจังตามได้จะสายลปูกรอปีเปรียงมองใบมองบัวนั่นก็เคยตักบานโฮกัดจังเป็นนิฮายหรือปุ่นบาทอ๋อจังตามระบายการได้ปรับขยมบาทถ้ามองปรามแบบพยันตินั่นคือเหมือนนั่นเลยคือมองใบบาทนายมองใบยึดไม่ได้มองใบยึดพลื้นนั่นคือตักเบี้ยเมาได้ตายเบี้ยมันตอนเปรียบคลังโดยเราเนี่ยบาทบาทดอลล่าเปล่าอาจจะพลื้นนั่นมันคลังอ่ะมองใบนั่นเบี้ยก่อนตักบัตรธนุปนั่งเมาบาทติ๊กติ๊กเต้บาทจังมุกติ๊กบาทเมาบาทจังตาเลยนี่ยังเคยท่าอาประเทศบรอดกอดบานจำเลียดาวกองตัวกระโดดจีคางมันเตยนกบาลนังปลิบ้ายังเคยนารอมันเต้นหายมุนนี่กระโดดจีเคยมีนวัดตมีนระบาโลกอาไปบาครองมาคือโลกเกตฮอลกบาลมาเราติดตั้งทางเลือได้ถ้าตัดเพียบจะได้โลกไปบาครองกดจอมาทางเลือนังบานจอช่วยตลอดกองตัวยังอย่างไม่คลาบานโอบทอมเอาไว้คลาดได้หรือปุ๊บบานโลกบาครองกดบานช่วยจีเบียงมาโดยจีหายนังบานกดใจน้อยทลายกองตัวบานเอาอย่างกองตบยิงมาจะเช้าในกองตบยิงกับบ้านช่วยดักตุกสมัยนั่งเช้าหน้าบ้านก็กอนังคางบริคางยีรูมเอกรุบบาทบาทจำรอบาทก็ช่วยเสบียงต่างออกบาทให้ไปดอมโอ้ยยมเสาขอดชิมขวดเช้าอันใดก่อนมาช่วยจุ่มใจนะบาทบาทอันจังขนมเนียมหลบปูได้เชียบเชียบรอดรุ่นติดตั้งหางเลือตาหลบปูมีนเป็ดไปจะไว้สนมโปแต่เราบอมโอนยิงก็ดูจีซามวยเอาบอมโอนยิงเนื้อรุ่นในคางครองไปเชียบพมโซริยาพมธมอสันนั่งบอมโอนในรุ่นในคางสโลโอเชอร์ก็มีการเตรียม
นอซัมเบรกก็โดยที่เชิงพูดอย่างน่าแบบติดเต้นนั่งครองการเงียข้างกำลังโยธีใครมาแบบมันนั่งเจาะเตี้ยไฮเจาะเตี้ยช่วยประกอบไฮจังเมนเอาไว้สนมโปจิซามวยแต่แม่ประกอบมุนได้บ้างบาดบาดยมสมสนมโปดอลปเชียบรอดนอภูมิโซยาอ้อยบานปรงหยัดบาดไฮนังภูมิธรรมสันเรียดบาดโปรตักกำปงกะโฮตาวาดจังบองโอนได้รูนเอาตีนุสมอยเมียนกาปรงหยัดบาดตึกตึกบานจังเตาไว้บาดบาทยมบาทมีได้ดามชาเป็นพนังบาทบาทคนบาทเอาคนเชิญฮาลปูบาทบาทเอาคนเชิญบาทเลยยังบาทสนับเนื้อภาษาบ่ฮาลปูไฮท่ากาได้บาทตำนบนี่คือตั้งแต่มองใบเตี๊ยบลือก็ปัญไตกาบาทในเต็ดซาวด์คือโฮตะบงนั่นคือติ๊กติ๊กบาทไฮประตูปิติติ๊กนั่นบาทจะมองปรามเชียงนั่นคือจับดามบาทคลังแต่มรองบอลบอลยังบาทคลังไฮตักกบานบกมอกคือกำหกแต่มรองบาทกำหกแต่มรองบาทไฮทัวเอาอาเปเจบรอดรองพอปะพอลปะปอนนั่นคือมีนบาพมโกนำไรบาพมโซริยาพมธรรมสันบ่าแล้วนี่ยังเคยทำกำลังทำใบคือกระปงตายสกรรมมันแต่นำใบเจาะช่วยบอมบ์เปเจบรอดบ่าบ่าบองโบนอาชีสไรอย่าปฏิเสธยำนังทวีกาจ่อลายเตยเตี้ยปตารงจำบ่าสโรดอกโกตะกอนที่สันบุเฮลนะบองโบนจ่อมาเนาะอัตมานฮอบไม้ปรักเตยบาทบาทออกคนก่อนออกคนก่อนบ้าบองโอนประยมเมตอะไรนี่ขจมาดบ้านตักบ้าอปทอมดาวดอกอาไปบ้าครองบ้าคือตักบ้าสโรดอกโกตะก้อนังบายมาบอบ้าออกคนมันเต้นบ้าตะปันแน่เมียนกะลังเพื่อความเมียนใจจุนบอลบองโอนเจ็บรักโดยจะถนัดน้อมบ้าดำใบบ้านเชียบดังปีปอดเมียนก็โดยเจ็บตะตะเพียบแตงซ่องได้ได้กับปงตาทวีการสายตัวจังปีกรองไปปาดขายประเทศมันใจบ้าบ้าเชสไรออกกำลังมันเต้นแล้วส้มเกรปในตักดอกโกชาวมาเกรปสั้นบ้าโอ้ปแอมชงานมันเต้นบ้าปแอมชงานมันเต้นบ้าปแอมชงานมันเต้นกับสโรดอกโกตักสโลดอกโกตะก้อรบบห้างบ่ากาแฟมกเตะบ่าบ่าบางบ่อนยังเราขยมทุบดำน้าตือการเลือบ่าพลอยเชียร์เลยปรามมันมาลองบ่านี่คือจีบ่าหกบัวรบบบองบ่อนบ่าค้างสกรัวบันต้อนป่ะโอ้เมนอาพมดาม้าไอ้บ่าวป่ะเมนอาพมดาม้าเหมือนป่ะเรานี่ยังเคยทำเมียนบองบอลมีเจ็บรอดกระโปรงแต่ม้าได้ป่ะเรานี่บองบอลกองกำลังกองตัวกระโปรงตายจับได้คนนี้ดำใบทวีจีใส่มวยดำใบตบนาสันกับตอนม้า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 ตบบ่าเลยนี่จะเคยนากองกำลังกับปงตายบ่าสหกาคณีบ่าจับได้คณีดำใบจำเรียบบองโอนได้กับปงตายกับตอนเมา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 บ่าเลยนี่จะเคยนากำลังกับปงตายสหกาคณีบ่าจับได้คณีดำใบสังครัวบองใส่ขังเลยได้กับปงตายทวดำนาเจนปีเตะเมาบ่าบองโอนยังบ่าแล้วนี่เคยทักกองกำลังกับปงตายบ่าออกเตียงบ่าล้างมาเลยล้างมาเลยตอนนี้ล้างล้างตอนนี้ล้างตอนนี้บ่าบองบอลยังบ่าแล้วนี่จะเคยให้ตะเพียบแตงซ่องบ่าดอยกำลังจมรอบบ่ากระโดดเชียกำลังบ่าแคมระพมันบ่ากระปงตายช่วยสังครัวในบองบอลไปเชียบรอดได้เอารวมในขังคร่อมป่ะเรายังเคยทำเมียนสบัดตะเพียบห้อยบองโอนเยอะป่ะเรายังเคยทำเมียนสบัดตะเพียบห้อยบองโอนเยอะป่ะเนื้อกรอบเมียนบองโอนเนื้อรัด
จะมีนขมายมันไหนเด้อเด้อมีนอะไรจะมีขมายจะเป็นสู้ปัดสู้ปัดเลยนะยังไงยังไงบ้าแล้วนี่ยังเคยทำละอ้อมันแตนบ้ากำลังหรือบ้าบ้าบ้าคำรับพมันเยื่องบ้ามันยังเคยทำจับได้คนนี้ทวีจิตบ้าจิตสายมวยบ้าดำใบช่วยสังครัวแต่เราบ้าบอมไปเจ็บรอดได้กระโปรงตายรองการเล่นลงในตักจำนวนได้บ้าจังปีอ่างสับตักโอเคดอนบ้าตาดอนเอาไหนเฮ้ยบ่าแล้วนี่คือคางกองกำลังบ่าคือสำราญจัดสำราญจัดถาโจตเมอร์โกได้บ่าสำราญจัดถาโจตเมอร์โกได้จังสร้างทำร่องดาตะบ้านเนี่ยมันยำตะมวยได้บ่าช่วยจำช่วยมือยำมดนะบ่าบ่าแล้วนี่เราเอามาแทนมาดาวกำลังตักจัดเราบอกบองโอนบ่าคางกองตัวบ้ากองตัวต่อยเจิงชดชมองชกต่อยบานไปหน้าการอันนี้มวยนะบ่าบ่าแล้วนี่ขยมาดบานจ่อเตยจมวยบองโอนยิงบ่าบองโอนข้ามระพุ่มมันโคตรการที่แบบเชิงยมเตยการชกบังชกบังไปเชิงฉันหรอชกบังชกช่วยตั้งยมมาดังแบบเลยแบบพร้อมหอดดังชกต้องมาจอบครั้งโยนจันไปตอนลุกช่วยมาจับปิดบ้านมาจับปิดบ้านบองเอาปิดบ้านบ้างมั้ยนะเอาคนหนึ่งเอาคนหนึ่งบ่าแล้วเตยให้บ่าบานบองโอนยิงคางมันคางข้ามระพุ่มมันบ่าคือโลกบานช่วยบ่าแล้วนักขยมาดขบานจ่อเตยจมวยนำบองโอนกองตอบยังได้บ่าบาปูไตตัวไตสำราญจัดจ่อเตยไปพัวบาตามบองโอนยิงนังกอดมันจังใจมีเจ้าเท่บาเมียนตาบองโอนยิงคือสำราญจัดจ่อเตยตัวแต่มาลองบาให้ติดตั้งอะไรนี่คือตักโฮกัดคลังมันแทนบองโอนยิงบาตักโฮกัดคลังมันแทนโอ้ยบาขอบคุณบาขอบคุณตกบานไว้ไงน้องสันบาบ่าจะเคยนาลอมันแตนบ่ากองกำลังบ่าคามระพุ่มมันบ่าคือบ้านจอมาช่วยบองโอนยิงหาประเทศบ่าบ่าเชียร์ไซมันยังคือปอบ้าบ้านในโครงการทัวร์ดำน้ำเรือซาแต่จมน้อยติดตั้งมนนี่คือบ่าตักโฮกัดคลังมันแตนกับมันใต้บ้านบองบ่าได้จีกองตัวบ่าคามระพุ่มมันบ่าคือบ้านช่วยตบช่วยการเชิงกำราจะให้เป็นบ้านบ้านมาดอลให้บ่าเฮานั่งเติมเมอร์จะเพียบเชียร์ไซเราบองโอนมีเจ็บร้อนยิงบ่าท่านในสังกัดนั่นนี่ท่านในเกี้ยนี่โอ้นี่ขอนติดบ้านนั่นนะเวียงสวะแปดยี่เราเจ้าบ้าบ้านอติตังคือสัตว์นอบ้าภูมิโกนำไรบ้าภูมิเยี่ยงบ้าภูมิเยี่ยงบาดาอากาศในตักจำนวนกระปุงตะหอลาวนี่คือเดซาแต่อ่างต่ำนบสอบตักโอไคดอนมาตรบานบะบาหาตังตาไปยมมันเวียมองใบก็บรรทายบาติติเตก็บรรทายมาละโฮดมาดามองปรามกันละบาคือจับดามบะคลังแต่มาดามองบอลยังบาหาเลยนี่คือบองกองตัวบาคางคามระพุ่มมันบากระปุงตาจอมาดอติตังหางเลือหายบาคือตักจัดกองตัวบองบอลยังมาสมช่วยแชร์ช่วยไลค์ช่วยขำมันบาหาจุนโปบองบอลยังเป็นสวัสดิ์ทุกท่านเนี่ยมันแหน่มวยพังบองป่านี่ฮะบองกองตอบป่ะป่ะป่ะแล้วนี่ฮะมาดอลติตังเตียร์บอสบองโอนยังไงคลาดยกมาคลาดเลี้ยงบิดไทยไปไอ้มาเสียนะอมเดี๋ยวไปจัดสาวมาโตไว้อาจจะรักเชื่อใจให้อารมณ์มีโย
ดำใบโยกเจ้าโยกไอ้เต้าดำใบสวัสดิ์เพื่อสั้นดำใบไอ้ตรงนี้สั้นจ้าจำโคนจำใจมาตรงนี้ไว้สั้นเจ้าได้ชลังไหมเนาะจ้าโอ้ไรเนี่ยมกมันดังไงจังกัดเมากัดจูบน้องอ่ะจ้าจ้าไม่จำเนี่ยเมากัดเรื่องจำตื่นตื่นเกาะดันดักหรือแกรงเอาแล้วกำลังนะเอ้ยเอาแล้วกำลังนะเลิกเอาแล้วไปแล้วยอมกำลังช่วยเอาแล้วมองกำลังช่วยเลิกเอาแล้วมองให้ยอมแต่เลิกจ้าจำเดี๋ยวเมาสั้นนี่จะไม่จำยอมเอาเดี๋ยวทายกำลังติดเด็ดกำลังจะลัดเตี้ยได้ลองติดเด็ดเติมภูมิโซริยาเตี้ยได้โอันนี้อันนี้การสนองโปรปีการสนานจะปีเมย์ปองเนื้อมาเบอร์เซนดาลายตักเตือบลายตักเตือบโตน้องเตี้ยอันเมย์กำลังมาช่วยนี้มาจราหนึ่งเลยจำเยี่ยมเมาสนุกไม่กดอ้อได้ตรงจราอันเต้อันเรื่องใบยาเต้อันเรื่องนี้วันนั้นจำเยี่ยมเมาคนไรสันนะมาเราเมาเราเมาเลยไงผมจะขอเลยดูสับกันเต้ไอเต้ที่ตรงประมาณเตปรากฏเตอร์กดจันทร์เราเลือกเราเนี่ยกับบ้านทางกำลังทางย่อมนั่นจะช่วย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 พลอมจริงตระหนักเลือกเราไล่ได้เมียสวัสดิ์เพียร์จำมือมีเมาสันนี่จำมือไม่จำยังยังกระหายมุกชอบบ่ได้หายช่วยมาช่วยยังมาแพร่เต็มยังไงพวกกำลังจะกำลังจะเชิงกำลังเพื่อนเราอมเบลจอมเนี่ยไอ้ตัวรูปคุยอย่างได้ยังไงเตอร์เตอร์บ้านเต้เอาเงินได้ยังเอาเงินช่วยเลยเอาเงินมือจับยังมาเอาเงินมือสำคัญอวันอัดสำคัญอัดสำคัญสำคัญไม่เคร่งไม่จราในจราอมอมอะไรนี่ขายประเทศมันใจบ่มเปิลเนี่ยไอ้ได้สลับบัดบองจิบวัดเดือดซาตักนั่งอมให้สรบมาเผยเชียงเนี่ยไอ้มาประเทศนั่งดังต่ออมมันไอ้เดิมมันไอ้ปันสมานบานเลยเนี่ยบทตึกเหลืองตรงแต่บกคลังจังนะอมสำคัญช่วยสันอมบุญเรื่องจราหน้าจังเตาโยจิงสันอมไอ้วันเนี่ยเถอะจะซ้อจ้องอันนี้ยังบะตำนบพองไอ้พองมันนอนบ้านไอ้วันเนี่ยคือขั้นตามทางยมบ่ทางคุณหนึ่งช่วยจัดใจอมจำติดมีมาซะหน่อยไม่จำติดมองอัดติดการ์ดดิอ๋อแล้วมีอะไรตุ่ยซับไปหรอมีอะไรจะตรงมีอะไรใจมีอัดโชว์นี่อ๋ออัดไอ้เมื่อไอ้ในเรือนักบ้านบ้านเดี๋ยวอมบัวตึกเวียล้างกันแต่ล้างคลังเราบัวตึกสุพรรณเพียงตึกบ้านบ้านตึกล้างคลังอย่างโมโมนายมันนายสุพรรณบ้านเดี๋ยวเปย์กับสุพรรณลุงลุกเปย์ยกมาอ้อด้วยรวมกับพร้อมล้างบ้านในสมัยตะบองโปนขมันก็ปราบท่าบองบองช่วยยกเมย์ตึกพองบ้านบ้านตึกล้างคลังมันเต้นกองล้างยืดมันเลยจ้าหาเมียนกับปัวขปัวมามาเจียงบ่าก็มาตายขมิ้นขมิ้นยอดเมียนกับปัวมามาเจียงเด้ขปัวแต่ประมาณตักกะลาหมาดขมิ้นขมิ้นดอกกะลาหมาดว่าขมิ้นกะลามองชุดมันดับไปหนึ่งโยตุ้ยให้บองบองเจี๊ยบรอดตัวนึงเลือน้องคางบองบองกำลังกับแผลกับลายตีตังไงตะกี้รีบจำตัวเมียนใบเมียนตักเมียนไอ้เมียนไม่กดตกกระดานนั่นเลือนหน่อยต้องหอบจกไอบ่าเติมสำรานกูนไรก็บ้านนะอมสำคัญก็ซ่อมไปแล้วบ้านก็ซ่อมไรทั้งกูนึกตักได้แจกไอ้เนี่ยพ่อกูนึกตักกระท้อนนี่อันนี้ก็ลังตั้งกับน้ำตาลกับจันคูนกอดหมาบ่ามาปรึกล้างมาค้ำนี่อมตั้งกันไม่ตั้งตรงไม่ตึกนึกบ่าไปปรึกจังการได้ล้างทีเดียวอมกันแต่ล้างก็ล้างทีเดียวตึกบ่าบ่าเราไปบ้าได้ไปบ้านะบ่าปัจเจกบรอดมันสหการจมูกสมัติเกิดจังบ่าไปบ้ามันเต้นบ้าบ้าหรอเต้าโซยาสนุกเมย์โซยาปุ่งขลังปุ่งขลังฉันได้จำไม่ไม่มาปีดับนักยังเซ็นเต้ยังเรียกจำมาปีดับนั่นก็มาปีดับนะมาปีดับโซ่ยังเซ็นเต้ไปแล้วบ่าเลยมันดังไม่ใช่บองบอลเจิงบ่าในบ้านกับมันนะปีบ้านนะบ่เชียบรอดมันสหการจมูกสมาร์ทเกย์จังบ่าเยิ้งมันดังทำไม่จำมาปีดับแต่คนมาปีคนไรจังเซ็นเต้ไปแล้วก่อนกอดมันเนี่ยได้เจนเมาไปน้องเมาเอาแต่หนักมีไตมันนั่งแต่มันเนี่ยนั่งใส่มันเนี่ยมันนั่งจ้ามันกอดแผลไว้ก็ตาโจมาไอ้ไตโจมาเรียกจำนั่งเบียร์เมาหนึ่งยังเอาเรียกจำขาคนเรียนเรื่องไอ้ยาไตนั่งนี่บองบองกำลังนั่นไอ้หายนั่งจ้ายังตั้งให้ปนจะจำเบียร์เมาสั้นยังขาเรียกไอ้ยังยังโอ้ยบ้าจำดังชวนน้ำมาเมาฟินดับไตมาปีดับดังโจมักยังบ่าเลยกำลังเถื่อจำเรียเตือนนั่งกับจะเถื่อเจนยังนั่งตั้งบัวตั้งไอ้ตั้งดักดักลานเตือนจ้ายังจำเมาปีดับมาเนี่ยอุ่นปีดับเมาปีดับแล้วเมาจำเจนเตือนอะไรมองมาเนี่ยมองได้แสงเรื่องไรได้มองกันน้องยองเรื่องครองมวยเตี้ย
บ่าบ่าวเพื่อนประจำบ่าเราเนี่ยจังบ่าบ่าวเพื่อนประจำมัดบ่าเราเนี่ยเราอมคังเลยกอดจำโกนกอดเมาจังฮะเราสมดอกกำลังสั้นใบซาใต้กำลังบ่าใครมาพมมันคือเตยโจเตยตีตังพมมาซะบ่าพมโซริยามาไกลเนี่ยเดือดซาแต่เลยนี่ตามระบายกาบันตอนนั่นคือท่าพมโซริยาคือกระพงแต่จนเล็กครั้งมันเต้นบ่าจังฮะคือเราเนี่ยกำลังสมดอกทอยเตยเดือดซาแต่เราอมกอดสมดอกมังปีนดอกไปเนาะบ่า โยเลยสมัติกิจมันบ่าวได้แล้วในขนมนะกองกำลังมันไปว่าตักนู้ตัวนู้เอาไม้กองกำนาเติมนะไอ้เนี่ยหัวหอกคลังอ่ะมกหรอกอาจารย์มีระบองน้องกำนาเจ้าเนี่ยอมไม่เนื้อทำระบองนี่ให้เชียร์เยี่ยมจำหาโอเคบ่าหัวคลายหัวกัดตัก ใครมากวาดโปรมสหการบ้าบองบอลยังมันดังเทิมไม่เจ็บบากวาดอัดโปรมสหการจริงมาเลยให้กำลังกองทัพคือเอามานั่นคือมาดำใบช่วยกวาดให้กระโดดเชี่ยจริงจุนเอาวันสมระบากวาดก็มาได้ยังไปบ้าได้เดือดซาแต่ยังมันอาจบังคับจัดระบบบองบอลเชี่ยบรอดบานนุ่งเทบองบอลยังมาจังแบบว่ามันแต่ในขนมกาจุ่ยในขนมเป็นนี่บ้า เฮ้ยตักจัดกองตัวเยอะยังดังเฮ้ยท่าตั้งลอยตักแตงท่ากัดตักตักโฮมาตักตู้ซับตักทำเพื่อครบป่าคือตายตัวใหญ่อย่างน่ากอดเธอแต่เมาอ่ะเธอแต่เมาไอ้ดอลตีตั้งบ้านทำใบช่วยดอลบองบอลมีเจ็บร้อนยังแต่กระโปรงแต่รองครัวเนื้อตักจะนอนมือนี่ป่าเลยดังเธอมาเจ็บบองบอลยังบากวาดตัวใบเธออย่างน่ากอดอัดพร้อมเธอได้ให้มันยังยังให้นักโกนโกนขมิ้นนั่นคือจรอนมาจรอน บ่าทำไมตัวโตยังเชิญบองบอลยังบ่าทำไมตัวโตช้อนนะดังเธอมาเจ็บบองบอลเมียตามแต่นาวสั้นนะให้สังคมท่าเปได้เมียนะซ้อนไอ้กอดอาจนั่งเชิญมาขังเลยให้ฮาโรคสมาร์ตกัดจะดูจีบองบอลน่าได้จิกัดบ่าไปช่องกัดบ่าไปบ้ามันเต้นบองบองกองตัวกอดพังมันเต้นมาพังเชี่ยเยี่ยมสนมโปสมัยกอดจะเชิญมาได้บรรทาย กอดอัดโปรเมาบ้ามดังเธอไม่ใช่บองบอลยังได้ให้ได้ให้เนื้อไปเจียงยำเนื้อกอดเนาะบองจำช่วยตบไหลนี่พ่อยมตอนนี้โฮยมตบอัดจวบบ้าบองบอลหาเลยนี่จำน้อยจีตังทางเลยนี่คือโฮคลังมันแตนบ้าตักโฮคลังมันแตนแต่นั่งบ้าจังหายบ้าคือกำลังคือปลุยบารม ปากกองกำลังก็ปลุยกับบารมีเกคือคลายละอมใส่กอดดาวมอหรือก็จำเรียกโกนโกนติดตัวมานั่นคือฮะคลายบาโฮเนื้อกระไรจะน้อยนี่ไอคือตักโฮคลังเหมือนเต้นบ่าตักบกคลังเหมือนเต้นบองบอลยังบ่าเลยซามดอกกูดได้บองบอลเลยเมตเนียบ่านี่คืตักจัดบองบอลกองตัวบองบอลยังบ่า ตักจัดบองบอลกองตัวบ่ากองโปรโตจะมาเชิงเลยหาสมวยบ่าจำนองเอาไอ้พุ่มเพียพร่ำบ่าบองบอลยังบ่าบ่าเอาเวทเนียมันเต้นบองบอลยังบ่าบ่าเลยในคางสถานีตุรกีเชียดบ่าคางโตโตโกบ้านโจมอกประดับในตะเพียบแต่งสรงบ่าจมวิ่งในตะเพียบตักจำนวนนี่พองได้บ่าโอ้ บ้านมาดอลเลยบ้านจุดๆๆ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 
างตัวตัวเชียดบาคือตัวตัวโตโตกอกบาลจ่อมาดอลตีตังฮังเลอร์หากำปองตาทัวกาสายบรรทบตัวบาใจจุนตลอดบอมโอมิเจบรอดกระโดดเจตนาดังนอมบานเคยมีตัดตะเพียบเจ็ดสไลน์ตัดตะเพียบอย่างสร้องจมวิ่งในการในบะตมนบตักอางศพตักโอไข่ดอนสัตว์นภมเยียงบาสังกัดในมดกรองไปปาดขาดปฏิบัติใจบาบาไฮโซมันเจ็บบางนายบาตีตังภูมิศาสตร์ได้เตือนนังโรงครัวบันทามคือเมียนภูมิโซริยาภูมิทมอสันบากระดูจีภูมิศาสตร์สโลโอเจอร์ไฮตักนี้คือนังทะเลตะดอล
คนเป็นไงบ้างคนไตรคนไตรคนไตรบ่าพมคนไตรบ่าพมโซริยาพมคนไตรพมทมอสันบ่าสเตรองอ่ะปะปออะไรบองบอลยังเอาบาปเสียนุคือตั้งนี่นังโฮทะเลตะดอลบองปอมมีเจ็บรอดเดือดร้อนในสระโอเชอร์หายนังทะเลโจตือสเปียนตักทลาบานโจตือนังสตังกรองใส่ตะพรบองปอมยังบ่าจังบองปอมเนี่ยคายประเทศมันใจสมเปรียมปรองประหยัดบานขั้วบ่าบ่าฮันนี่ยังเคยให้บ่าแล้วนี่ยังเคยเมียนคางอังกฤษซามปรมีนมาตู้หรือตู้เชียดบ่าคือโตโตก็กระโดดจีคางบ่าโลกจวงบันอังได้จีจางวางกาบทรายบ่าแกะตะปอปล่อยปาดปอบ่ากบาลจอมอกติดตั้งเรือพังนัยบ่ารวมจมวยนังบ่าบองบองมันไตรบ่าคามระพุมันบ่ากองโปโตทมาเจิงเลยฮะสมวยจมนอฮาวิพมเพียเลยปรามบ่าพมเพียติปรามบ่าจะขึ้นตักจัดกองตอบเยิงคลังให้ละอ้อมันแทนบ่าสมกัดต่อซาโดยสมอบ่าฮาวิช่วยกับมันช่วยไล่ช่วยแซ่พ้องบองบองเยิงนำไปเลือกตักจัดดอลบองบองกองตอบบ่าทุบใบอย่างนาก็บานทำเปียจุนโปนั่งก็อคนนะก็บุกก็พวกกอดเมนสนามอย่างย่ำได้บองบอลยังบ่าอับกี้นะอับกี้บองบอลยังอับกี้เนาะประหยัดประหยายบ่ามวยมวยบ่านี่คือเชียร์รถยนต์หรือบ่าบ่าเยี่ยนจำนี้หรือบ่าบองบอลไปเชียร์รถบ่าบองบอลยังบ่าดักนอมดาวโลกบ่าโลกเปอมบ่าชั่วโมงโลกเซ็งฮับบ่าโพลเซ็งฮับบ่าบ่าหายคางองกาซิมะโคบานจะจ่อมาติดตั้งทางเรือได้ดำใบตรวจผลนัดตาเมียนมินเมนไอเดาโจมาได้เต้ไปพัวยังดังไงท่าตีตังพุ่มมาซ่าอังโอเคดอนนี่ปีมดมาขอรอมาคือจอบสมัยจะเคลียร์นักกีฬาสมบูรณ์แต่ดอยมินบ้านจังไฮคางองกาสิมะน้องกอดจอมาตีตังทางเลือได้ดำใบโรคกระดูกจีตรวจผลนัดคลาจะเมียนมินได้จอเจนปิดใดนั่งเฮาตามมาตักตามไอมาตีตังทางเลือบ้านไปพัวขอรอมานั่นคือเมียนพุ่มมาซ่าคลานั่นคือท่าคลาไปเมียนกาโฮตักจำนวนนั่นคือท่าเล็กจังเลยครับมันตอนตู้จิจานครับพังได้บ่าเลยนี่รถยนต์บ่าสังครัวบ่ายังเคยท่าดักมากรองตะเนอตามร่องบ่าดักมากรองตะเนอตามร่องเต้าไอ้บางบอลเยอะบ่าดักมาเต้าไอ้บ่าบางบอลเยอะบ่านั่งประมาณเพลย์นั่งประมาณคล้องนั่งบ่าทมมันเต้นบ่าโคยนเตารู้อย่างไรโคยนโคยนไหมโคยนบ่าบองบอลยังบ่าแล้วนี่เคยท่ารถยนต์คือตำรองชั่วตำรองบ่ารถยนต์คือตำรองจีชั่วตำรองนำใบช่วยสังครัวดอลกาทัวดำนาหรือบ่าบอลยังบรอดเดชลองการเนื้อกำนัดเพื่อเจริญพรำบ่าบ่าบองบอลยังช่วยแซมมันเนี้ยมวยมันเนี้ยมวยเลือกจะจัดดอกบองบองกองตอบบ่าบองบองกองตอบเดบานะจอมอกอติตังฮัลโหลบ่าแล้วนกคางบริยากาเปียพรมแดนบ่าคางบริยากาเปียพรมแดนมันดั่มเมามากรรมมาแกหาเนี่ยหารถยนต์ได้บังหันนี่รถยนต์นี่แกทำไมตักบ่าทำไมตักบ่ารถยนต์ทำไมตักบ่าบ่าทำไมตักนั่งเตยบ่าดักมาโตกระดูเชียบเชียบรอดบ่าบ่าบองบอลยังบ่าช่วยแซ่ช่วยกับมันบ่าก็สมอกลบ่าจำนวนมกเอาอย่าบองบองกองตัวบ่าแขมระพุ่มมันยังบ่าบ่าคนมันแต้นบองบอลยังช่วยไล่ช่วยแซ่ช่วยกับมันบ่าคนเชิญสังคมนาครัวตักจำนวนมือนี่นังตะบานสมอบตะวันระยะเปชับบ่าระยะเปชับบองบอลยังบ่าบ่านี่ยังเคยให้บ่าวัดตะเมียนบ่าบองบองกองตัวบ่าแขมระพุ่มมัน
ได้เชียกองตัวมาประจำกองโปรโตทมาเชิงเลยฮาสมุยขาดบัตรเมนใจมาโลกบาลจอมอกมาอย่างจรอนมันเต้นมองบอลยื่นอย่างจรอนมันเต้นปัตตาเอามันนี่คือคืนทางมีการดอกกำลังกรมการเงินมวยจำนวนจอตัวช่วยบอลโอมิจิบรอดบอลโอมิจิบรอดในไอสโลกบาพรมโซริยาบาพรมโซริยาใส่แค่น้องรถโอ้โอ้โอ้มาไอ้ตะบัดพอตามเชื่อไปล้างให้ล้างเลยบ้ามันนี่ยังเคยนะสัตว์สก้าบางบนยังสัตว์สก้าประตูจำเลือกด่าล้านประตูเลือกมาโตดาล้านเลยไม่มองดอกกำลังแต่น้อยเธอโซย่าแมนบ้ามองบอลยื่นอ่ะแล้วนี่ยังคือตะกำรัดในตักโฮนั่นคือในคลังในลาวนู่นเต้บ้ากำรัดในตักโฮนั่นคือในคลังในลาวมองบอลยื่นมันตอนสระสระในลาวนู่นเต้บ้าแต่กำรัดตักกันในโฮเมียนกำรัดในลาวบ้างบายตักไอ้ฟรีในตรงนี้บ้านอาบากรองใจเงาอาบากรองกัดตัวทำอันนี้ในห้างบายสับยังไงเมียนบายชาไอ้เพจเจ้าบาร์บอมบอมไปยืมบาร์แล้วนี่ยังเคยทารถยนต์สังครัวบรรทอนนั่นคือเนื้อแต่เมียนวัดเมียนในที่นี้ในลาวในเต้บอมบอมยังดำใบสังครัวบอมบอมยังโดยเชี่ยจมเลียในบอมบอมในกระโปรงตาเล็กลงในครัวในกาบะต่ำนบทางสับตักโอไข่ดอนในสันนิษฐานพมยิงสังการในมดกรองไปปาดขาดบันเทมันใจบาร์เฮยตักในเกตซาวด์คือตะบานฮอกาตือพมโซริยาพมทมอสันพมโกนไตรบาร์นังทะเลตะดอลบ้าสังสักโอเจอร์ขาดบัตรเต็มใจพ้องได้บ้านนี่คือเจียรถยนต์รางบองกองตัวป่ะแล้วนี่คือทาบ้านช่วยบรรจุในมอเตอร์บ้าบองเจียบรอดก็โดยเจียบองเจียบรอดฉลองกัดบ้าบ้านพอดปีติตังได้กับพงตายรองครัวนี่บ้าบ้าบองโบนอ่ะแล้วนี่คือนักกองกำลังคือบ้านจำเลียเตอร์มากรอมให้บ้านเตอร์มากรอมให้เตอร์คางบ้าโกนไตรก็ดีจีโซริยาบ้าบ้านเตอร์ให บอลเยอะคือท่าฮอตเหมือนแตนมาในบ้านบอลบอลมันช่วยกับมันมาพลอยในโกนไตรจุดนังดักคลังเชียงนี่บ้าจังบอลบอลกองตัวก็โดยเฉพาะมาตะเกียบมันไตรแปะป้อนมาส้มมาจ่อเตาช่วยกลางบอลบอลเยอะในคางโกนไตรพองบอลบอลเยอะแต่ซาแต่บอลบอลมันช่วยกับมันในท่าพรมโกนไตรดักคลังเชียงนี่บ้าจังบอลบอลกองตัวก็โดยเฉพาะกำลังจำรอบ้าส้มเมตตาจ่อช่วยคางโกนไตรพองบายเพจใจฟรีน้องอ
บ่าบองบอลเยอะเนี่ยเคยท่าแล้วนี่คือกำลังตักคือเนื้อหกัดนั่นคือเนื้อเมียนกำลังคลังเนื้อลายบองบอลเยอะมันตอนเคยเนี่ยเมียนกาสระเรือโคจีกระทาหล่อหล่อเบือนเนื้อกาโฮนั่นมันตอนทอนทอยเนื้อลาวเนื้อเต้บองบอลเยอะบ่าเอาอย่างการอันนี้ได้เราอมคังเริ่มไม่ไม่แต่ก่อนมันพร้อมจังตามการจ่อช่วยก็โดยการแนวน้อมระบบบองบองคางคำระพมันก็ก่อนคางขนมเนื้อลาวเนื้อเต้บ่ารวมแตงขมิ้นขมิ้นอย่างเชิญเนี่ยพังได้มันยังบ่าบองบอลเยอะบ่าตักจำนวนจนเล็กเดือดซาแต่บ่าตำนบทางสบตักโอเคดอนก็โดยจีตักจันปีคางพรมแดนโอการเมืองไทยนั่นคือทากับพวงตากับรัฐคือเนื้อตาเดือดซาในระเบือนเลื่อนระได้ใช่บ่าระเบือนเลื่อนระได้เฮ้ยกับพวกตักก็เนื้อระได้ได้บ่ามันตอนปลายพูดเราเนื้อเทบองบอลเยอะบ่าโซยาโซยาปวดเลยแคลกบ่าเลยในคางรถยนต์บ่าระบบบองบองคางกาเปียพรมแดนบ้านจันมาหมักเครื่องเทียร์ไฮบ่าบ่าบ้านจันมาหมักเครื่องเทียร์ไฮบองบอลเยอะบ่าบ้านจันมาหมักเครื่องเทียร์ไฮบ้านอเมริกาเรียบบองบอลมาเชียร์บอลบ่าบ่าให้เคยเมียนมอเตอร์บ่าเมียนมอเตอร์เมียนมนุษย์บ่าเมียนแตงมอเตอร์เมียนแตงมนุษย์บ่าเราเมียนแตงบ่าบ่าบองบอลเยอะแล้วนี่คางกองกำลังกับปงตายเดาะกำลังคลาดตือคางบ่าพรมโซริยาไปบองมาบวยยอดมาบวยยอดมาบวยยอดตาได้มาบวยยอดบอกมาบวยยอดตื่นมาบวยยอดบอกมาบวยยอดตาได้ป้าป้าป้าต่างจังยำยำส้มลำป้าป้าป้าบ่าบองบอลเยอะแล้วนี่ขยมส้มตื่นทัวร์ดำน้าจะมวยนั่งกองโฟลตู้ทมาเชิงเลยฮะสมุยป้าตื่นพุ่มบ่าโซริยาบ่าพรมโซริยาบ่าบ่าละกูดบ้างฟังละกูดละกูดละกูดเลยคนล่างบ่าบ่าล่างสั้นจุกันนี่เอาเลยด้วยคนล่างชี้น้ำพานเชี่ยไหนคนชี้พังแล้วคนชี้มวยน้ำพังบาทออกคนมันแตนบองบองกองตัวป่ะก็บองยมยมสมยมสมมาแล้วมาแล้วจีนี่ก็จำจุยบางยมอ่ะกูคลายเอาคลายคลายเถาะเถาะตะคอย
บ่าแล้วนี่ค้างกำลังบ่ากองตัวบ่าใครมาพุ่มเงินบ่ากองโปรโตมาเชิงเลยฮะสมุยจำนองหอยพุ่มเพียรำบ่าพุ่มเพียรำคือกระปงตาทัวดำนาจันจะช่วยสังครัวบองบอมเชียบรอดดารวนเอาพุ่มโซริยาบ่าพุ่มโซริยาหายบ่าหายจะพนองกำมันมันนั่งกระทาบองบอมเชียบรอดดารวนเอาพนองพุ่มโกนไตรบ่ากระปงจะทาพลอยได้บ่าพลอยได้ปนามันดังตอนดังทาเจ็ดสายนั่งได้ยืดก่อนจังนานโอเตป่ะแล้วนี่คือมาจะจังปีบาพมเยี่ยมป่ะอันนี้กำลังผู้ยิงปลาต้มแช่กำลังปีลานใบลานแต่น้อยไม่ติดตัวยังโซยาเลยกำลังปีป่ะแล้วคือกำลังกรมกลางเฮบักจังเตอร์พมโซริยาบรรทออเตียดป่ะบ่าแล้วนี่คือขยมบาดจมวยนังคางบองบองบ่ามันไตรบ่าบ่าบ่านี่ตัดตะเพียบจังสร้องบ่าตัดตะเพียบจังสร้องบ่าบ่าเลยคลางมันแตนบองโอนเยื่องบ่าเลยคลางมันแตนบ่าแล้วนังโอบบ่าบองโอนคางกองซอกกับปงแต่จ่อเตอร์เทียนไฮจ่อเตอร์ช่วยบองโอนไปเชียบรอดเยื่องได้เล็กลงในขนมอากาศในเล็กตักนี่บ่าตำนบนี่บ่าบ้านลูกค้างบองบองกองตัวบ่าเตอร์ไฮมวยอบัวเตอร์ไฮบ่าเมนปีใบอบัวบ่าดำใบดำและจ่อตะช่วยบองบองเจียบรอดเยื่อบ่ามันยังจะเคยนัดจันโกซานมันเต้นบ่าจันโกซานนะบองบองเยื่อในกระพงตาโรงในตักจุ่มนนบ่าเอาข้างในวันคือค้างบ่าบองบองบ่ากองเรือวัดฮัทบ่ากองเรือวัดฮัทกรองไปแปดบ่าคือบ้านจ่อเตรียมจังปลัวบ่าบ้านนี่บองบอลเยอะบ้านนี่ค้างกำลังบ้านปรุงกาเปียปรุงด้านก็โดยเฉพาะกองรถฮัทนังคายมระพมันบ้านคือบ้านกับปงตาจ่อช่วยจำเลี้ยบองบอลเชียบรอดเอาใจมาพอดปีตีตักเด็ดเล็กนับแต่บ่าพวกกอดบ้านบ้านแล้วนี่เคยนับตักเล็กตลอดสนากาโก้ยเต็มบ้านสนากาโก้ยฉลาดตรงไปไปบ้านบ้านเฮ้ยนี่ยังเคยให้จำน้อยจีตังหางเลือนี่บ่าคือเล็กตรมกระสังบ่ากระสังชมัวฮันนาฮันนาแกบ่าฮันนาแกบ่าติตังเล็กบ่านี่ติตังเล็กในเลือดพลอยเชียดบ่าคือพอดทำนี่ไอ้บ่าก็มันตายบ่าเรายังเคยทาเวลสไลเวลสไลนั่นคือตะบานเล็กเล็กบ่าตะบานเล็กไอ้บองบอลเยอะบ่านี่คือตักเปรียบบ่าเปรียบสมาร์นังสเปียนได้บ่าสเปียนได้รถเพลิงบ่าขนาดเราเตี๊ยเพลิงบ่าขนาดเตี๊ยเพลิงเราได้มาเราได้อย่าเชียร์ใส่อย่าล้อมสเปนได้เชียร์ใส่พ้องบ้าฮายกาแดดขยมาดเชียร์เยี่ยมจ่อสายตัวนี้คือดำใบบอมบอมเชียร์บรอดเดรวนเอาพมโซริยากระโดดเชียร์พมบ้าคอนไตรบ้าก็โดยเชียร์พมบ้าพมทมอสันโดยเชียร์พมแต่ใจเตี้ยได้รองกระพงแต่ปะปอลขมักฮัดมาแทนบ่าแล้วนี่คือกระปงตายชบในต้นมกนังบ่าพมมากรึระบออาดำสกเพียบบ่าแล้วนี่คือกรมกลางนี้บ่ากองกำลังบ่าระบอใครมระพมันบ่าคือกองตัวบ่ากำลังกองตัวกระปงตายเรียบจำกรมตาเลยจำข้าเอาจังเนี่ยเตี้ยเต้นโซยาเต้นจังดูเมียอะไรเธอเปรี้ยเต้ไอ้เธอหน้าตาเนี่ยโซจาโซจาโจโซจาช่วยชีวรสโซจาต้องมามาโซจาต้อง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 มาโซจาโซจาทั้งอ้อเลยไปบ้าเตยทั้งอ้อบ้าแล้วนี่เตยทั้งอ้อบ้าเอาอย่าสมาเพียบขี้เนี่ยเป็นบองโอนนะไอ้เตยเตยปฏิบัติบ้านเนี่ยบ้าเตยจ่อช่วยบองโอนไปเจ็บรอดทั้งอ้อเนี่ยบ้าเล่เล่เอาไปนู่นจ่อคุยจ่อ
ตาบองบอลติดเจนนั่งแต่ดอลพุ่มโซริยาบองบอลยังหายจุดทราบกับปงตะลางกับดาวบนทิ้งมาลองบนทิ้งดองหายทมอก็จับดำอ้อมบนทิ้งมาลองได้จังบ่อ้อทำหน้ารถเปน้าคือบัดตรมนั่งบ่าเราตาตาขยมตัวการลายนี่ดำใบใจจุนตาบองบอลเจ็บรักกระโดดเจียนเลือกตักชัดแต่ดอลบองบอลกองตัวบ่าตาโยง let's go จะเป็นนักอะไรไม่ใช่ไหมต้องส่งไอ้ลังวะลังที่คลายคลายยอดไม่ในตบหาตะกอนบ่าเบอร์ระบองเตี้ยเนี่ยบ่านี่เล็กบ่านี่ตัวเพียบจังสร้องบ่าตัวเพียบจังสร้องได้ตักได้กับตบได้หอกัดจังปีบ่าทางโอเคดอนตบโอเคดอนมันบ่าอันนี้ยังโซย่ายังบัดตามมาบัดตามต้นมกต้นไรบ้างสร้างบ้านมาต้นไรก็ได้มาเชื่อต้นไรโซย่าเราเราเราไม่ชอบวัดต้นต้นเนี่ยเฮ้ยเราดึงมาอย่างตอนนี้เราคลายเมาด้วยเราด้วยชื่อร้านตัดเรื่องไว้จะต้องการนึกแบบเต้าได้บุญยังทำเราห้ามไปตุ๊บอ่ะบ้าบองบอลยังอะไรนี่ขยมบ้านพนักงานซาปรมีนสำเร็จสนาเชียดบ้าดอยเมียนโลกจางวางซานบนเทือนเชียประเทียนบ้าแล้วนั่งกับปงตาทัวดำนาจมวยนังบองบองบ้ากองกำลังพมเพียบ้าคางบ้ากองโปโตธมาเจิงกระห้าสมุยบ้าเรียกกระต้อยกระโดยตะไบบ่าแล้วนักกลางกรมบ่ากลางเงี้ยพญามาตรโจชมวยนังบองบองเรียกสนาโต้500 ตะไบบ่า500 ตะไบโจเตอร์ตีตังบ่าพุ่มโซริยาตามร้านหรอตามร้านหรอฮะโจช่วยจิบรอนนี่ตามร้านนี่มาก้อนล้างไปให้เจ๊ฉลองหรือยังบ้างแบบก้อนล้างไปร้านอัดเตยร้อยเตยร้านเนาะใส่เรื่องตะยมนอนนี่ต่อเพียรหดอะไรเบาจังกดตะซอดโอไปจวนมันเกิดโอไปจวนการแต่การปีเตาเรายังนี่ไปเตาหรือยังดูการปีเตาลดเลยนี่โซยาแฮเนี่ยบ่าแล้วนี่คือมาดอลบ่าตักใดในภูมิศาสโซริยาให้บ่าแล้วนี่คือขบวนรถยนต์ได้เจ้าช่วยสังครูบ่าวบ่มจิบรอดบ่าคือบานมาฉลองกัดในคลองทวีเจ้าโจวัดโซริยาให้บ่าวบ่มเยี่ยงบ่าหายังเคยกับปงตาตักนั่นคือกับปงแต่ล่างเปรียบเป็นพลอยบ่าเบตงได้พลอยจะโจเตอร์ขนมภูมิโซริยาภูมิเมนภูมิครับภูมิโซริยาบ่าวเมนภูมิกล้าเยี่ยงเจ้าเตอร์นั่งโซริยามวยนะบ่านี่คือตาพมโซยามุ้ยได้บ่าเลยนั่งเคยทาบองปอมเจียบรอดนั่งกับปุงตาบ่าโชว์เตรียมตาแต่มาดองบ่าแต่กูเอาโอ้ใครดองนี่บ่านี่คือจิตตักได้โฮจันปีต่ำนบอ้างตบตักโอ้ใครดองบ่าบองปอมยังเฮียกดจอนนานอัศมาโอ้ใครดองให้นั่งมาโอ้ใบจวนบ่าให้เลอะเทอะเลิมทางนี่ทางแม้ในทางโอ้ละห้องทางสกมาไล่โฮเป็นยังไงครับบ่าอันนี้ยังเอาไปจ้อนดอดมาเนี่ยที่อันนี้ปุ้งโซยานี่ปุ้งโซยาคนนี่ปุ้งโซยาบ้าโซยาปะโซยาอ่ะจะได้จะได้บ้านะบองบอลยังเรายังเคยให้ตัดเพียบจะสไลน์มายังเคยตัดตักกับปุ้งตายโฮกัดในพลอยเบตงบ้าพลอยเบตงจะมาตัดกองในกระดานมั้งบ้ากระดานมั้งรอชิมเปลี่ยนอะไรตุ้งเรือล้านลงไปดิบ่าบองบอลยังนี่เหรอตัดเพียบจะได้มาเนพมโซริยาบองบอลยังบ่าอันนี้เหรอไปเจียบรอดบ่าจับเลี้ยมาโตบ่าพวกคนทั้งบ้านมาเนตีตัวสบัดเพียบเจียบดาบดาบ่าเออเอาเตาเคย
ตูกินเบล้านันนี่เบลเบลเฮ้ยมาจังตอนจะเจนมาพอดฉันเมาใช่มาจังตุกนาตุกนัยนึงจะเพลย์ที่เจ้าร้านกรมกางเงยยังจะเพลย์ไปติดมาเต้ยโอ้ลาไปมวยดึงนะเอาเนื้อปตีนี่ลงมันดึงดิบองปูอ่ะกุ้งใจที่นี่โอเคฟังเพลงเลยก็ต้องเตี้ยเตี้ยนุ่มหมดเลยจอดบ้าบองบอลเชิงอ่ะเรื่องนี้บ้าเล็กโจดอบจับเจี๊ยบรอดทำกระพุนเชิงไงบองบอลเชิงทำกอเชิงกระพุนเชิงไงบ้านี่ครับตัดเพียบจะสลายบ้านอภิมาโซริยาบองบอลเชิงไอ้เงินดาวมาโดยไม้เลยทำเพลย์ตองนั่นคือสุดตึ๊บเนาะเลยหลังยืมมามาดอนนั่นเองเฮ้ยไม่จังไม่ชอบทำนั่งอย่างลานมกมันจะลดเลยไอ้ตึมไปให้จะมาบ้างลานไฮแลนเดอร์ชอบไหมไอ้จะมาเมาเถอะบ้าเลยตามการเรียบร้อยบ้าบองบอลบ้าไปเชียร์บล็อกกระทาไปให้จะมาเมาไงบองบอลยังตักบานลางตัวชอบนั่งกระดาบเตะบอกกอดไฮบองบอลยังบ้าตักกระปงตาลางชอบตะกระดังกระดาบเตะบอกกอดไฮตึมตามมาเมาไงบองบอลยังบ้าบ่าฮัลโหลรถยนต์ตู้รถต่อดำเนินตัวที่ได้บองบอลยังบ่าฮัลโหลรถยนต์ตู้บรรทออดำเนินตัวมุกเทือกไทยดำใบช่วยสังครัวตลอดบองบอลมีเจ็บรอดได้กับปงตายร้องนึกกาอะไรลงนึกตักจำนวนได้บะเชิงพีอังสับตักโอไข่ดอนบ่าบ้าในบองโอนเจี๊ยบรอดบ้าบ้าตรมตาเหมือนเมาเตบ้าบองโอนยังตรมตาเหมือนเมาปะเนาะในตามการบัญชีระบบบองโอนเจี๊ยบรอดบ้าตรมตาเหมือนเมาเตบ้าคือเล็กตลอดเตะบองโอนเจี๊ยบรอดตาหายบ้าบองโอนยังไม่ไม่ได้จำบองบองจำมองมองจุยให้เต็มเลยชอบบ้าบองบอลนี่ยังเคยตักกระพงแต่เปรียบสมาร์ตบ้าโฮกัดพลอยเบตต้องได้โจตะพุ่มบ้าโซริยาบ้าบองบอลเยอะบ้าบ้านู่นเคยยังเคยให้ตักโฮบ้ากระพงแต่โฮบ้าบ้าให้ระยะเปย์แต่หมองเมาเท่ได้บาดเจ็บรอดกับบานได้รับไหมนั่งเธอลายกู้ให้ลานพงใจชื่อลานเมียนเธอลานนู้นลานเมียนตัวนั้นซีบอ่ะลานพงหมดลานจัดอยู่ดักนี่เขาลานเนี่ยดักกันโน้ตบัวบ้านแล้วปวดจัดอยู่สิ่งร้องให้น้ำเย็นอ่อนกระด้างยังมุกน้องมุกมองตัวตัวมุกร้ายตัวตัวมุกจะตัวหรอตัวมุกลานทมจะตัวเกมวยนู่นลานตัวมุกลานทมร้ายตัวตัวลานหรอลานคือตัวตัวมุกก็ตัวมุกลานทมร้ายตัวพักกูไอ้ก็แหลกกระจอกมั่งเปล่าแหลกกระจอกส่วนใหญ่ขนาดไปจะด่าเลยโอ้เลยใครเจ็บก็ต้องกระเจาะได้ใครจีบหลายคนหรอเนี่ยกระเจาะมากคือคนใหญ่คนนี้ราชาคือเจ้าอันลื้อเลยอันลื้อตากระเจาะอะไรยังทราบแล้วก็งอไปเกิมเกิมสมานัดดอนเลย
มานาดอลโกดาวน้องบองดอลจักดอลเลยจ้ะดอลเลยนี่ดอลโกดาวน์ก็อะไรเนี่ยอะไรนะซีมิตรีตามเลยก็ลังชมเลยลานเราไปเลยลานชมเลยเป็นอาบานประโยชน์เนี่ยเลยเราเลยลานเมื่อบ่ายเป็นยังไงบ่าเลยนี่บองบองคางกองตัวบ่าใครมารับพมินคือเตรียมนังประยุทธ์บ่าเจ้าประยุทธ์เนื้อบ่าการในบ่าเล็กลงบ่าในตักจำนวนมือนี่บ่าแล้วบองบองกองตัวกับพงไตทวีการเจาะฟิลเลอร์รุยนให้ดำใบประยุทธ์บ่าประยุทธ์จะมวยนังตักจำนวนมือนี่บ่ามอร์พมตักจำนวนบ่ามอร์พมตักจำนวนบ่าแล้วยังเป็นประเทศยังสกสารสันเพียบดาวบ่าดังน้อมระบบสำนักใหญ่โตบ่าไซน์บ่าแล้วนั่นคือยังพอดปีครัวบ่าสังเครียมให้ยังในแต่จักจำนวนในติดตัวเจ้าบ่าวบอลเยอะบ่าแล้วนึกค้างบอลบอลกองตอบจะไปอัมเตอร์เทไรบ่าจะเตอร์ช่วยบอลบอลเยอะบ่าบ่าพรมโซยาสัตว์นักน้องขายบันเทียนมันใจบอลบอลเยอะบ่าโซยาในบันเทียนมันใจยังกระโดดป้าเลยยังไม่เจ็บบาดบาดนะบ่าแล้วนี่บ่าตักใดในพรมโซริยาคือสัตว์ในขนมบ่าครองไปป้ายขาดบันเทมันใจบ่าบองบอลยังจังคือสัตว์ในขนมครองไปป้ายเดาเราเนี่ยเต้บ่ามันตอนอัดกัดกัดพัดได้โจเตอร์ขาดบันเทมันใจเต้บ่าแล้วนี่บองบองกองตัวบ่าคางคางระพมันบ่ากองโปโต้จะมาเชิงเล็กห้าสมุยจำนวนเอาพมเพียตีปรามบ่ากับปงตาทั่วดำนาจ่อตะจุยบองบอลมีเยบรอดกับปงตาโรนกาเลยลงนกครัวตักจำนวนบ่าในขนมเป็นนี่บ่าบ่าวเคยทำบองบอลยังสบายจัดเราเคยบองบองคามระพมันจอมาช่วยบ่ายังเคยทำมันแต้นบองบอลยังบ่าซาบตีมวยตื่อดอลซาบตีมวยซาบตีมวยนั่งเหนือนาบ้านบองบอลยังยังบาดอัดคอพมศาสชบาเทศซาบตีมวยในตีนาบองบ่านี่ตักโฮจอบ่ากัดเตะบอลบอลมีเจ็บรอดมาโฮพลังมันเต้นบอลบอลเยอะบ่าโอ้เมซาเต้ซาหลับได้มวยจีดบดาเลยน่าเตะนั่นน่าเตะนี่อันเตะฮะน่ะลอยบ้ามจ้าเตะบ้าเลยนี่ค่ะมาจ้าเตะบ้ามาจ้าเตะครั้งเลยกระทาคนเลยติดอ้อยเลยจ้อยบอลบอลเยอะบ้าเลยจ้อยบอลใส่ลุยแก้วหายเลยเป็นแก่แก่เจียนโอ้อะไรอ่ะอะไรจอบจอบดอกอาจอบเป็นในอาการเลยจอบปงกระดอบบัดเพลงน้ำบันเลยตาเลยบ่าหามองบอลประยิมบ่าแล้วนี่ก็จำปงตายสัตว์เนื้อเลยบ่าพลอยใบตองบ่าได้สัตว์ในขนมพุ่มบ่าโซริยาสังกัดในมัดกองใบปาดคาดบันเต้เหม็นใจบ่าบ่าแล้วนี่ยังเคยนาคางกองกำลังกองโปโต้มาเชิงเลยฮาสับมวยบ่าจำนองเอาพรมเพียตีปรำบ่ากำปงตายทวกายังยับได้ยับเชิงบ่าด่านเนื้อกันโนดบ่ากันโนดบ่าดำใบจ่อติช่วยบองบองไปเจ็บรอดบ่านี่เหรอยังเคยนะบองบองในรุ่นในพรมโซยาเลยเตี้ยเมื่ออมปลอมมาจูบอมที่มาทุกทันทีอมมาจ่อยในนั่งกับมันนะมาจ่อยก็อยากจับติดติ๊กบ่าเลยส้มสะเพียจะมวยละอมเพราะมันติดแต่ซาละอมเตะบอละอมเนาะก็เล็กได้ก็บรรดามาดอขนาดเล็กเตี้ยบ่าเล็กเตี้ยบ่าจะไม่สู้ละอมเป็นชมวยละอมชมชมวยส้มสะมื่นส้มสะมื่นเราพุ่มสู้ระยะสังกัดน้ำมิดกรงกอยไปบ่าให้ละอมตาละอมตบตาเพียเรือวานในเชิงปีจำนวนน่าได้บ่าหรอเรือวานในเชิงปีจำนวนลวงสไฟลวงสไฟน้ำพุ่มลวงสไฟได้ยังพุ่มลวงสไฟสังกัดน้ำมิดได้กันในมดได้เป็นนมมดซึ่งมดซึ่งเราไปในเต้าวีเอ็นเอาเล็กย่อมก็ยัวโกยวนตกดักตรึกใบเงี้ยอัตเตอร์เมียนเตเต้สับอันดักเรือบานมารวย
ปลนึงบ่ดอลิตึกลิกบ่ดอยลิกบ่ดอยบาดตอปิพรึกนึงตึงจูนิวันมาอยู่ตอลางตอផ្ទះគិតថាដល់ផ្ទះសวัสดิภาพលែងមានទឹកហើយទៅផ្ទះអត់មានកន្លែងទួលខ្ញុំបើថាលិចទួលខ្ញុំនឹងទៀតខ្ញុំស្វាយក៏លិចដែរអូបាទព្រោះបាទកន្លែងទួលខ្ញុំនឹងវាអាចដាក់ប្រជាជនបានដល់រាប់រយរាប់ពាន់គ្រួសារអូនឹងកន្លងមកណាលោកណាព្រោះកន្លងមកមិនដែរមានលិចលិចចេះដែរប៉ុន្តែទួលនឹងក៏មានលិចដែរលិចទេលិចទេហើយដាក់បានដល់បងប្អូនជីវរតយ៉ាងច្រើនគ្រួសារដែរបាទបានបាទហើយឥឡូវធ្វើម៉េចទៅលោកយើងទៅទៅឬក៏យ៉ាងម៉េចទៅគេថាដាច់អាលូទៅនេះហើយអូដាច់ហើយចឹងកុំទៅអមណាបាទជាមួយមើលការពារសុខភាពឥឡូវមានដល់ហៅកន្លែងថ្មីឯងមានដល់ទៅវត្តសិនឬក៏ទៅណាសិនឯងមានអត់ទេណាលោកណាបាទបាទបាទអរគុណច្រើនបងប្អូនប្រិយមិត្តបាទអរគុណលោកអមបាទឥឡូវតាមការរៀបរាប់របស់លោកអមលោកអមថាខាងមុខនោះគឺមានការដាច់ផ្លូវដាច់លូបាទដាច់ផ្លូវដាច់លូអញ្ចឹងហើយបងបងគឺទៅអត់បានទេសម្បីតកោយន្តបាទគាត់ជីកោយន្តក៏ទៅអត់រួចដែរដោយសារតែដាច់ផ្លូវអតការហើយបងប្អូនឥឡូវនៅខាងបាទកំឡាំងបាទភូមិក៏ដូចជាខាងកងរាជរដ្ឋបាទក៏ដូចជាកំឡាំងបាទអតិហ៊ានខេមរៈភូមិន្ទបាទឥឡូវហ្នឹងគឺថាកំពុងតារៀបចំតផ្លូវបាទតផ្លូវតលូហ្នឹងឲ្យបងប្អូនជាប្រវត្តិបានឆ្លងកាត់ធ្វើដំណើរទៅទៀតហើយបងប្អូនយើងបាទល្អមែនទែនបាទល្អមែនទែនខាងកំឡាំងខេមរៈភូមិន្ទបាទបាទទៅឲ្យបងប្អូនយើងបាទឃើញថាទឹកកំពុងតែឡើងខ្លាំងមែនទែនហូរកាត់ខ្លាំងមែនទែនបងប្អូនបាទតកហូរទៅឲ្យបងប្អូនយើងអញ្ចឹងបងប្អូនណារស់នៅជាប់ភូមិឃុំខាងលើបាទសូមមេត្តាប្រុងប្រយ័ត្នឲ្យបានខ្ពស់បាទឥឡូវនេះខាងបងបងកងទ័ពបាទកំពុងតែចាក់សាំងបាទដើម្បីចុះជួយបងប្អូនប្រជាពលរដ្ឋយើងបាទអើបងបងកងទ័ពទៅមួយដែរអើបងបងណាត្រូវការឡើងទៅមុខណាអាចជីមួយអមបានអោនអោនទូចទូចអោនអាចជីបងយន្តមួយទៅណាយើងមកទៅឲ្យបាននេះតែស្រាប់ទេតាអោនបាទឥឡូវនេះទឹកចិត្តបងប្អូនយើងឥឡូវនឹងកំពុងតែឲ្យអូនហ្នឹងគាត់បានឡើងលើបាទឡើងលើព្រោះខ្លាចដួលម៉ូតូដួលអីដោយសារទឹកបុកបាទតើបាទទៅអូបងទៅមួយទេនឹងឡើងរើសក្រោកគោហ្នឹងឯងក្រោកគោបាទបាទបាទបងប្អូនយើងនេះគឺកំឡុងសង្គ្រោះបន្ទាន់បាទគ្រោះទឹកចំនួនបាទក៏ដូចជាបងបងបាទខេមរៈភូមិន្ទបាទគឺបានកំពុងតែត្រៀមកំឡុងដើម្បីចុះទៅដល់គេហដ្ឋានរបស់បងប្អូនប្រជាពលរដ្ឋដែលរយន្តចូលទៅពំដល់បាទអញ្ចឹងហើយគឺមានតែកំឡុងបាទកណូតក៏ដូចជាកំឡុងអបោះបាទខាងបាទខាងវិជាការតពិសេសវិជាការដ្ឋានតពិសេសបាទនេះគឺកំឡុងបងបងគឺកំពុងតែត្រៀមបាទត្រៀមកម្លាំងនៅនេះឡើយទេបាទអូវាទូសាប់ទេអើយអូដាច់បាយដាច់ទឹកឯងបងប្អូនយើងបានតែទឹកឯងអត់បានបាយបាយយកមកហូបអត់កើតដោយសារតែជាប់អត្ថាធិប្បាយរហូតតែម្ដងនេះបងប្អូនមិញយើងបានចុះជួយខ្លះហើយនៅអូមកបាយមិនទៀតជាងខ្ញុំហ៎បាយឡើងមកលើនេះមកមកណារ៉េអរេសួរបងបាទមើលសួរបងបងមានឈ្មោះអីដែរបងបាទខ្ញុំឈ្មោះឡុងសីហេងតើបងចុះមកថ្ងៃនេះក្នុងក្រុមការងារអីដែរបងខ្ញុំចុះមកក្នុងក្រុមការងារបញ្ជាការឋានតបពិសេសតបពិសេសមកណាចុះមកជួយសង្គ្រោះនៅទឹកចំនួនបាទតើមករយៈពេលព្រឹកមិញនេះតើខាងបងចុះបានប្រហែលផ្ទះហើយដែលចុះជួយបងប្អូនប្រជាពលរដ្ឋយើងនេះបាទប្រហែលជាប្រហែលហើយបាទព្រឹកមិញបើតាមខ្ញុំស្មានខាងបញ្ជាការឋានតបពិសេសខោពួកខ្ញុំហ្នឹងខាងមេរបស់ពួកខ្ញុំដែលគាត់ដឹកនាំកម្លាំងមកហ្នឹងគឺអាចជួយបានប្រហែលជា20គ្រួសារជាងហើយបាទ20គ្រួសារជាងហើយណាបងណាបាទបាទអរគុណច្រើនអរគុណមែនតើបាទបាទបាទនេះគឺខាងបងបងខាង
บัญชีการพิเศษบัญชีการทหารกองทัพพิเศษบ้านคือบ้านจอมรอดติดตั้งเลยให้บ้านช่วยสังเคราะห์ในบ้านบ้านบัญชีรอดยังบ้านเชียงมาเผยครัวซาฮ์ในตามเด็กกอดดังเสตบัตทอมมาสรุปปฏิบัติการนกจรนเลยนี่ก็มันได้เดชาเด็กกอดใจกรมขณีบ้านใจกลายติดตั้งเซ็งขณียังให้คางกอดคือบ้านดังตำแหน่งช่วยบ้านมาให้จะมาเผยครัวซาฮ์เผยครัวซาเชียงให้บ้านบ้านเชียงบ้าบองบอลยังบ้าแล้วนั่นคือกำลังกับพงแต่จ่อเตยบองบอลยังบ้าบ้าแล้วนี่คือบองบอลมากับมันเนี่ยนึกขนมจงพลอยโซริยาเตะตัวโตเจริญมันดังท่ายังไม่หายเตะบ้าบ้าบองบอลยังบ้าเคยง่ายแต่ตะเพียบจะได้บ้าตบ้าบ้านในคราวขนมยมบาลนี่คือสเต็กกันโนดอันนั้นกันโนดเลยฮะอบบ้ากันโนดอันนี้กันโนดบ้าเมียนจางกันโนดเมียนจางอบบ้าคางกำลังการทานพิเศษบ้าในบ้าติดตั้งฮาเลอร์คือสันในขนมพรมโซริยาสังกัดในมัดคาดมันเตี้ยมันใจบ้าพมโซริยาสังการในมัดกรองใบปาดคาดประเทศมันใจบ้ากระโปงตายบาคางกองกำลังกระโปงตายช่วยสังครัวในบ้องบ่มีเจ็บรอดแต่กระโปงตายรองในตักจำนวนจนเลยปีคางอางสตักโอไคดอนบาได้บะตำนบกาปีเบลีปรักมั่งบาแล้วนี่คือบองกองตอกกระโปงตายจินจุนในมัดโตบกอดบาบองบ่มีเจ็บรอดบาบ้าเลยยังเมื่อตุสนาในบองบอมเจียบรอดได้กับพงตารัวในพุ่มคุ้มขังเลือได้กับพงตารองครัวในตักจำนวนบ้าเลยสมเพลมวยสมเพลมวยตะขนางน้อยน้อยมันไหนวะเนี่ยมันไหนวะมันไหนบ้างมันไหนวะกัตโน่จอกเกียนบ้านนี่จีตตะเพียบจังสร้องบ้าคือเจียบองโอไปเจียบรอดอรุณเอาขนมพมโซริยาสังกัดในมืดกรองไปป้าคาประเทศมันใจบ้าบ้าเคยนำบองโอไปเจียบรอดอันนี้คือสำรักคือสร้อยสะอาดมันเต้นมันนั่งทายังไม่ยังมาได้หายใช่บ้าบ้าแล้วนี่ยังเคยทาคางกองตัวปิเซบ้าคางกระมองโดบ้ากระโปรงตาเจาะกระโดดเชียนวัดต่ำเมียนในติดตั้งทางเรือข้างหน้าบ้าบองบอลยืมเตวัดจะเรียกเตวัดตรงนี้ตะนอกกระบาลนะตะนอกบองบอลยืงเลยท่าเคยท่าละอ้อมันเต้นได้กำลังบ่าบองกองตัวแคมรักพุ่มมัน
ต่บ้านจอมาคือจมรอทำรองแตงกองต่อปิดเซกองกับมังโดก็ดูจีคางบ้าคามระเบมันบ้ากองโปรโตจะมาเชิงเลยฮะสมวยจมโนเอาบ้าพมเพียรัมบ้าคือบ้านจอมาติดตั้งหางเลือดดำใบจมเลี้ยนบองโปมเจียบรอดแดกระปงตารองในตักจมนนจนเล็กปีปะจะไปหายในกาบ้าอังสต็อปตักโอไข่ดอนบองโปเยี่ยงบ้าบ้าดาตะมกเทียบบ้าแล้วดาบองโปเยี่ยงมาทะเลบ้าเราตามสนมโปบองโปเราคือยมดาตะมกเทียบได้บองโปบ้านนี่ครับบองโปนเยื่องบาคางกองกำลังพิเศษบ้าบ้าเจ้านี่ยังใหญ่กองโตบ้านนี่เจนตะดอนนะบ้างยมตะบานนี่ตะดอนนานี่ดอนเจ้าตามมือพิพรสเลยอะไรตัวนี้ในขามุกนี้ให้นางช่วยจะเรียกวัดก็ได้อะไรเงี้ยวัดวัดบ้าบ้าจังกอดถือกับปลาจีตือกัดแต่บอมโอนหยิบรอดให้บักเคยอเมริกาเลยล่วงหรือก็บอมโอนแต่ยังรู้นู้นจอบบรรดาในตักโฮนี่คือจำเรียกพวกกัดจากการวัดบ้าบ้าบ้าเอาคนเชื่อมาบ้าเอาคนเชื่อมบ้าเราเมียเตมวยได้จ้ะจึงไปด้วยแบบนี่ในคอนะโอ้นั่งวางบัตรโต้เลยก็มาสมที่ป่าหาบองบอลเยอะหาเลยนี่หาขึ้นมากับปวงตายป่าอาเชสไซบางบองจะเอาปวงมาที่สั้นป่าป่าอาเชสไซสมเปียเอาปวงที่สั้นป่าเปียเอาปวงสั้นนั่งเปียที่ข้างหน้าข้างนี้ยังไงผมสมป่าจองโอ้ขอบคุณโอ้เสียคุณบาบองบอลอาชีสไซกินยมบาลกับปงตะเปียกอาโกงติสันบองบอลยังอาชีสไซพ่องช่วยเอออันนี้อาคมนะนะหัววัดมือเขาจอมบาอาชีสไซพ่องบาบองบอลยังกระปุกตายจับได้เปียอาพวงสั้นดับใบกาเปียสบัดเพียบบ่าอาเชสไซไทยติดต้นยมจ่อถึงมวยบางบองกองต่อปิเซบ่ากองต่อปิเซกองกับมองโดบ่าคือจ่อตื้อไอ้ดอลติดตั้งบองบอมเชียบรอดได้กระปุกตารงในตักจนนนโอ้ยจะร้อยไหมต่อกอมาหาบองบอลเยอะหาแล้วนี่คุณมากับปงตาโทรดับนาเตอร์ให้บองบอลเทียดตะโกกแล้วนะได้สมัครเชิงคาวทั้งมูลดิค่อยไม่ยังต่อเลยต่อเลยโอ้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 บ้านนึกคางคางกำลังบักแคมระพมันบ้านจอตเตียไรบองบอลยิงบ้านบ้านจอตเตียไรจะช่วยบองบอลยิงในคางขนองบ้านบ้านให้ตีตังเฮลเลอร์คือตักเล็กคลังเหมือนเต้นบองบอลยิง
บ้ายังเคยให้ในบองบองคางสกรัวบัดตอนมาคือเล็กแต่มาลองบัดสันในมันแปะเอาโป่งสวัสดิ์เพียบได้คือเล็กบ้าเล็กตอนกบาลเนาะบองบองเยอะบ้าบ่าบ้องๆเจิ้งบ่าบ่าช่วยแซมมะนะมวยบ้องๆเจิ้งเลือกตักจัดดอลบ้องๆบ้องบ้องบ้องกองตอบบ่าก็ดูจีซามวยจูนดอลบ้องๆยังได้รู้ในภายใต้ข้างกล้อมได้กระปงตาโรงในตักจำนวนมวยนี่บ่าไม่จังฉลุสร้างไอ้กอดเลยบ่าวบ่องบอลยังน้อยจะเคยทำเมาได้บ่องบอลบ่าบ่องบอลต่างโคยนต่างโคยนทำร่องบ่ากระปงแต่ทั่วดำนาเมาซ้ำซ้ำซ้ำได้ยกบ่ามาเองเองบ่าแล้วนี่จะทั่วดำนาออกมาต่อตัวเตี้ยได้บ่าเพื่อดำเนินการบรรทออเตี้ยไทบ่าโอ้กำลังตักโขครั้งนะบองบอลเยื่องบ่าบ่าตักลางเปรียบแต่มรองบองบอลบ่าเยื่องแจงจะเขายังกระบาลอะไรมาดิมาบ้านตีตังเฮลเลอร์คือสันนครนงพรมโซริยาบองบอลเยื่อตีตังคือสันนครนงพรมโซริยาบ้านตีตังกับพรมโซริยาสังกัดเนี่ยมัดเนี่ยเนี่ยมาเลอมาเลอเตี้ยเรายังต่อรั้วใช่ไหมตะกัดน้องไว้เนาะโอ้ยักษ์สายเมียงสายนี่เด้อเยอะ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 โชคโชคยังมาด่าตามตักมาด่าตามตักอีเต้โชคต่อเลยต่อเลยเอาเลยอันนี้ไปเชียร์บอลยังยังนั่งนั่งเล่าอย่างนี้ป่ะเล็กแต่บอมบอมเชียร์บอลได้ป่ะเฮ้ยตามพระนามเฮ้ยตามได้ยัยช่วยมายังตัดตัดทะเลน้องนี่ไปแล้วต่อประหยัดนะน้องมันเป็นมาเส้นถอยเลื่อนแบบไปใช่นั่งกับกลาจังใช่ยะแล้วเมียนอ่ะยะเมียกำลังตุกตุกนั่งใบอาตุกจอบบอดคลายแต่กำลังคางขมตุกบัดจอบอ่ะนั่งอ่ะกำลังไปบกตือมองอ่ะอะไรอ่ะเริ่มเจ็บเบอร์สนิอาบองตือตะมือกับไลน์นุ่มมือสั่นอ่ะเบอร์สนิอาอันเอ้ยยังยังอาโยเดปาไปนอนม้าโจมมาปลอกเนี่ยอาปลอกกาบเบอร์เมียนตัวเมียนไอ้ได้ยังโจมปลอกกาบกามกามเพลงสดเมย์กำปองบะเลียงเฮยบ่าติตังฮัลโหลคือสัตว์ในขนงภูมิโซริยาสังกัดในมัดกรงไปปาดคายประเทศมันใจบ่าแล้วในคางกองกำลังบ่ากองกำลังพิเศษบ่ากระปงใจโจบ่าช่วยบอมบอมเยียบรอดบ่าแล้วในขนงกระปงใจในนังบัวระบบคางกองกำลังพิเศษบอมบอมเยี่ยงบ่าบ้านี่คือตะตะเพียบต่างสร้องบ่าวบองบอลยังบ้านเนาะเต็มไม่ได้โจแต่เว้ยตาเอ๋ตาเอ๋ตาเอ๋หกครั้งตาอัดตาอัดตาเลือดตาเลือดการนะบุ๊กตาอัดตาเลือดวางไม่เคยวางมวยนะครับท่านน้องหกครั้งอ่ะตัววางไม่เคยบ่าตโนบโอเคดอนทอมไปประมาณโอ้นบ่าบ่ามนนี่คือประวัยดับพระไม้ก็มันได้ตักคือบกมอกคลังมันเต้นมาประวัยในตักโอได้กัดพลอยเชียร์เลยพรำนั่นคือบ่ามันโครมปีพรำรอยไม้เต้บ่า
trời ở đây đi mày thế tới đỉnh cá thế mơ tắc đôi hồ ở đắk lắc hay rẽ dương bo mày cào dương bao mày cào cho bây dương tao cho với nhỉ bây dương che với dương che không gì cay à lỡ ta chui tụp không ăn nè ta à ở đây thằng nào còn thằng nào chưa xong cầm toàn thằng nào còn thằng nào to hơn nè thằng nào to hơn nè tiên được khởi mình to bài thằng nào bằng tuyền một khăn này mà một khăn này sân vô bài mà này sân ở đây mà nư mà này sân mà nư một khăn này vô cái ba môn bàn tay bong một khăn này bong một khăn này thằng nào mà bong một khăn này thằng nào mà năng một khăn năng vô cút đi ba một chất ở lấy bài chui cho mấy tục khăn chả hiên hắn không ba khăn có ba chui ở cổ vơ có ba ở đây cầm tin chăm rối mình dừng rối có ba tên đâu mình chăm rối có ba tên đâu ba bóng bốn dương ba cứ ở lòng ba màn tên cả cho chui bóng bốn chếp rốt ba màn xô đi ba bóng bốn dương chui tính mau bóng mình cả lang mà mà ở đây siêu và chui tính mau bóng bốn dương mà bóng bốn chui tính mau bóng bốn chui tính mau bóng bốn dương mà ba lời ban bóng bốn là chếp rốt mà chui ấy ba ban bóng bốn chui tốt ấy ba mà bóng bốn chui tính mau ba hả lời bóng bốn dương mà ban mà chui ấy bóng bốn là cả lo บักกระพงแต่ปิ้งกำลังบานมาช่วยบอกว่าหลายจีตังเลยนั่นคือตักกระพงแต่โฮทะเลครั้งมันเต้นบ่าเอาตะมกบองเนาะตอนเนาะบ่าเลยโอ้บานบองโอนมาช่วยอย่าร้อนนะบองโอนเนี่ยพมบ่าโซริยามาบองโอนเนี่ยพมโซริยาบ้านมาช่วยบองโอนยื่นคางกองกำลังพิเศษบ่าจอมาช่วยบองโอนมีบรอดจำเรียกเช่นพิตักบ่าเอามันเต้นบองโอนยื่นบ่าเอาคนมันเต้นบองโอนยื่นบ่าเอาคนมันเต้นบองโอนก็ละบ่าบองบอลยังประยุทธ์บ่าเลยนี่คือขยมบาดกับปงตาทวีกาบสายตัวจังปีตักใดในพุ่มโซริยาสังกัดในมัดกรองไปปาดขาดประเทศมันใจสังกัดในมัดเราเอาเยี่ยมง่ายเออยังจังใบเมาให้ตำซัวบองบอลยังมาอาชีพใส่บ่าเอาคนมันเต้นบ้านบองบอลยังบ่าช่วยเสียช่วยกับมันเลือกตักจัดดอลบองกองตัวบ่าก็โดยเชียร์ขยมบาดเชียร์กรมการเงียบ่าอาซาปรมีนบ่าโลกจางวางซานบนเทือนบ่าบันดึดจางวางอาร์เบเซ่บ่าบ่าออกกระลังเลยฮอดยันนะบ้านบองบอลกับมันช่วยเสียช่วยไล่นั่นคือสบายใจนะบองบอลยังบ่าสบายใจมันเต้นบ่าอาจจะมวยนั่งบองคางบ่าตัวปิดเซ่บ่าบองคางเนี่ยบ่าคางบัญชีการทานกองตอบพิเศษบ่าแล้วเพิ่มจอสันบ่าจอสันเดือดใจยังดอลตีตังจมนอดจอดได้บ่าจอดจมนอดไม่สิโยหาคือเนี้ยบองบอลเยอะบ่าเตยบองบอลเยอะบ่าแล้วนี่ยังเคยทาบัวบ่าคางบัญชีการทานกองตอบพิเศษคือเมียนจำนวนปีเครื่องบ่าให้นั่งกันโนดมาเครื่องต้องเอาใบเครื่องได้กระปงตายมาดอลตีตังหังเลือให้บาดได้สัตว์ในขนมพุ่มโซริยาสังกัดในมัดกระลองไปปาคาบัตเตอร์เมจัยบาดหายตักจำนวนในการจนเลยนี่คือได้ซาตายบาดจำนบอ่างสับตักโอไข่ดอนบอมบอลยื่นได้กระปงตายหกกัดพลอยเจี๊ยดอะไรปรามบาดชั่วมากันพุ่มโซริยาพุ่มธมอสันบาดกระโดดจีสโลกโอเชอร์คาบัตเตอร์เมจัยบางหน้าบาดโอ้อะไรนี่ตัวละส่วนที่บ้านนี่เหรอบองบอลยังเมนเตียหาตีตัวบ้าเหรอยังกอดอัศเซย์ได้เหรอยังพอดบ้าเหรอยังพอดที่ใหญ่อกบัวโย
ดังโยไอ้โยมวยนากับบ้านนะมวยนาหรอมวยนาเตอร์รัวจ์บ่าเราในคางออกบัวบ่าอาจจะใส่บ่าคางกันเอาบ้านเตอร์ให้เดือดซาตายไปเจ็บรอดสนมโป้ช่วยบ่าเธอจะช่วยบ่าดังหายหายบ่าไปเจ็บรอดดังหายหายหายแต่เตอร์บ่าบอกบอลยืมโอ้เจ็บใส่บอลจกได้เหมือนเต้นบ้านมันตอนสระเตะบองบอลยื่งบ้านมันตอนสระเตะบ้านบองบอลยื่งเฮลบายมันเต้นมองบ้านเฮลบายนะบองบอลยื่งเฮลบายมันเต้นอัดตอนเมนเปย์บริเวณเฮลบายได้ผัวคลายอัดบ้านอัดทิบายจูนบองบอลสนับบองบอลยื่งตักโฮคลังมันเต้นบ้านนี่ตักโฮคลังมันเต้นบองบอลตักโฮคลังมันแต่มองบอลโอ้บ้าเอาเลยนึกกับโน้ตน้องก็จังมันชนะตักเตะตักโฮบกคลังมันแต่กับโน้ตใส่มาโอ้บ่าวคนบองบองได้บ้านช่วยกับมันยำไม้สันตือบ่าเชื่อใจเราเติมมาติดสันเติมมาติดจะสันมาเอาบ่ายสันมาหนังมาไปโบตังไปปรักมาอัตมาหอบไอเต้บองบองยังบ่าอัตมาหอบไอเต้มันยังบ้านก้าวทอมบ่าลูกกับบ่ากรองบ่าคือบ้านตักบ่าสโรดอโกสโรดอโกมากระป้องบ้านนังบ่ายมาปอบแต่บ่าอัตมาหอบบองบองยังเชื่อใจบ้างบ่าฮอตบอลบอลเยอะมันสู้เลยเวทีนี้นะมาโต้อัดรถเลยโอ้จังซ่าเจอไงบอลบอลเยอะจังซ่าโอ้ยบองบอลยังฮอตอะจกได้อะจกได้มันเต้นบองบอลยังจกได้นะบ้านอติตังขังเลือกคือสัตว์นครนองภูมิโซริยาสังกัดในมดกรองใบปาดขาดบันเทมันใจบ้ากระโปรงตายร้องและกลัวตักจำนวนจนเล็กบ้าเดือดซาตายบ้าทะเลบ้าตำนบอ่างศพตักโอไข่ดอนบองบอลยังบ้าแล้วนั่งกำลังตักกระโปรงตาโฮคลังมันเต้นเขาแถลงคลังมันเต้นบองบอลยื่งพรมโซริยาว่าช่วยกับมันต่อในพ่องบ้างสัตว์พรมโซริยาบ้าดักจอลนะพ่อเมียนแล้วบองบอลยื่งช่วยกับมันปรับต่อในพ่องบ้าบ้าออกคนบองบอลยื่งในบ้านโจทศนานะกับมันซัวบ้าออกคนบ้าบ้านู่ทางกองกำลังบ้าคำรับมันบ้าเอาคนมันแทนมาบองบอลยังตำนบโอไคดอนระบอกขมายบองบอลยังบอกขมายแม่บอไทยเด้บ้าอ่างศพตักโอไคดอนคือระบอกขมายตักใดขมายยังบ้านะครับบ้าตำนบนี่คือเหมือนมันบ้าไปไทยนู่นเด้บากรมตาคางอัญญาโทไทยปัจจุบันนั้นก็มีการบากบังโฮในทวีตักอย่างบุญพังได้บ้าบ้าเอาคนมันแตนบองบอลเยอะในบ้านกับมันเอาหอบใบสันมาเอาคนเชิญบ้าบัติเจ็ดพยมนังบัดกาไล่บ้าสมมาติเจ็ดบองบอลเยอะบ้าบ้าแล้วนี่ยังเคยทากองโปรโตจะมาเชิงเลยหาสมุยบ้ากระโดดจีคาง
บัญชีการทาบัญชีการทานกองตัวพิเศษบาคางกองกำมองโดก็โจมเอาติดตั้งของเลือดดำใบบรรจุในอบัวก็โดยเฉพาะโน้ตดำใบจมเลี้ยบบอมบ์มีเจ็บรอดก็โดยเฉพาะดักในซัมเบรียมวยจมนวลบอมบ์มีเจ็บรอดนั่งเตยตีตัวสวัสดิ์ตะเพียบบางนายบอมบ์ยังบ้าแล้วมันแต่ในตักจัดนังกาโจช่วยหรือบอมบ์แคมรับพมันบ้าคือบอมบ์กองตัวยุทธพลบอยังบ้าบ่าเอาคนมันแทนมาเอาบองบองช่วยกับมันได้มาท้าเอาขยมเครือการไลน์นี่ประมาณมาเอาไงบ่ากับมันบ้างบ้าหรอบ้าเฮ้ยบองบองช่วยกับมันพ้องยมไลน์หนึ่งมันมาเอาไงแต่จอดมือมาเอาอัดเคยเนี่ยบ่าแล้วนี่ได้กับพงแต่จับตู้ดซับพองจับเผาแบบแบงพองบ้าตู้เนื้อขนมด่าตู้ไงด่าตู้ไงจังมาเลยจำด่านังมองบ่าแล้วนี่คางกองกำลังกับพงแต่บรรจุในมอเตอร์บอมบ์บอมบ์มีเยอะรอดโยมาตุกในตันนิสันดำใบรองจำบากนอตจันปีคางขนองม้านังเลือกดะกนอตให้จุนตลอดตีตัวสวัสดิ์เพียบจุนบอมบ์บอมบ์มีเยอะรอดยื่งบ้าปีเมาห้าวบ้าคนบ้าหลายบานปีเมาไอ้บ้าจังมันเฮลบายครั้งไหมบ้าคนยื่งจกได้มันแตนบอมบ์บอมบ์เลยจกได้มันแตนบ้านนี้ยังเคยจะกำลังตักบ้ากำลังตักหกบกมาครั้งนะบอมบ์บอมบ้าปีเมาโอจุดใบเมาคนบอมบ์บอมบ์ยังมันช่วยกับมันปรับไปบัวบานมือเต้ได้ซาแต่กาเพียสบัดตะเพียบคนไอ้พองนังชี้เยี่ยมประดับในตะเพียบจังสร้องจุนบองโอนเยี่ยมพองมาจังหายอดบานมือเต บาดบองบอลยังบาดแล้วนักคางกองตัวบองบองคางคำรับพมันบานบรรจุมาโตบาดทั้งหมดดำนาทั้งบาราบาราเดือดซาตายกันโนดคือกับพงตายเรียบจอมในซ้ำระยะบองบอลยังนักคางขนมละลายมันตอนเชิงมาเต้บาดมันตอนเชิงมาเต้โอ้บ่บ่นะจกกว่าบ่าคาดบัดเต้มันใจบ่ากรงไปปานคาดบัดเต้มันใจที่ตั้งหังเลือคือสัตว์ในขนมพรมโซริยาสังกัดในมัดคาดบัดเต้มันใจบ่บ่นเยอะคาดบัดเต้มันใจโอ้ยฮอดบ่าหายปอดเมียนนี่คือขยมาดอับชีเยี่ยมทศกาลายในเดือดซาตาออยบานดอลตะดอลขนาดน้อมผมมกในรัฐบาลก็โดยที่บองบอลเยอะในรัวในครัวพุ่มคางคราวได้กับพงตาโรงพาลปะปอลในครัวตักจำนวนมือนี่บ้านจังไฮบองบอลเยอะปรองเปรียบก็โดยที่กาเปียในสบัดเพียบมองมันจะร้อนบ้านบองบอลเยอะบ้านบ้าโอ้เอาคนกำลังตักยัดโฮนบ้าใครบัตเต้มันใจช่วยกับมันบ้างบ้าส่งกับมันมาแล้วเด็ดคือตีตั้งในขยมบัดทุกการไลฟ์ตอนนี้คือสัตว์ในขนมโฮมโซเรียสังกัดนิมิตกรงปล่อยปลาขาดบันเตมันใจบ้าหายการในกาเล็กลงในครัวมหันรายในตักจันนนในพังนาคือบ้าบรรดาลอยเล็กลงคลังไอตักโฮบกคลังนี่คือเดือดซาแต่บ้าในอ่างต่ำนบสตักโอไคดอนบางบอลยังหายอ่างต่ำนบสตักโอไคดอนยังนี่คือมันบ้าไทยที่คือบ้าขมายังบ้าอ่างต่ำนบสตักโอไคดอนบ้าขมายังบางบอลแมนบอไทยเต้กับมอโยจะล้ำบาฮายปัจจุบันนี่คือรองพอลปะปอจะดอลบาบองโอนจิจรอนพุ่มมันแทนบาเมียนพุ่มโซริยาพุ่มกอนไตรพุ่มเซมไซเทสได้จวบตนังบาสโลกโอเจอร บ้าคางพุ่มทมอสันเอาหายบ้าคางพุ่มทมอสันกับป้าปอได้บ้าหายโฮมาไปนะบ้าโฮปีอังโอเคดอนบ้าบองบอลอะไรจกกลัวมันแต่อะไรยำส้มบ้าทุกการไล่ดอลตีตังตีตัวแบบเจ้าบองบอลมีเยอะเราเด็กยำบานไล่มันนี่เคยมีนตีตัวบ้าเลยยำส้มตัวบรรจบการไล่ในตัวตีตังอะไรตัวติดบ้าไปพวกจกกลัวบ้าเลยนั่งไปเฮลไปอะไรโจดามังจกกลัวมาลอง
บ้าโจดอมองจกพัวมรองบ้านออกคนบองโอนเยอะในบ้านช่วยกับมันเอาสำราหกบายบ้านออกคนมันแทนบองโอนในบ้านกัดกูดอลกรมกลางอีซาปอร์มิเอนบ้านออกคนมันแทนแล้วขยมส้มตลอดเตยคอยเตยรอกตีตัวติดเดซาแต่มันยังเคยมีแต่บองโอนมีเจ็บรอดคลานนั่นคือมีตีตัวบ้านจังส้มกลายมาตบตักบัดได้บัดเจิงที่เดซาจกพัวจกพัวนะบองโอนจกพัวปลาไอปลาเฮลบายปลาบ้านแต่ดำใบบองโอนมีเจ็บรอดตูเตียงปัดเตะตั้งมูลได้กระพงตะรองในครัวตักจำนวนนี่จังไฮเมนแต่เชียเยี่ยมบ่เชียเยี่ยมอัดทั้งหมดบ่าถ้าเชียเยี่ยมอัดทั้งหมดบ่บองโอนเยี่ยมบ่าเชียไซบ่าติดจนนั่งชมบานประจอบกาลายให้เลยหมดประจอบกาลายชมบานดาวตะการตีตัวสบัดเพิ่มติสันให้นำประจอบกาลายได้มาลองบ่าโอนตักตักตอนนี้เล็กกำหน้าโอนหมกเตะหมกเตะนี่เล็กกำหน้าฮะใช่เมียนประตบตักเอ้ยสมประตบตักมึงประตบตักประตบตักโอเคยังสมประตบตักมึงบ้าบอมบอลนะประยมัดบ้าเลยนี่คือบ้านอ้นโอ้ยบ้านมาตบเลยจกพัวจกพัวจกพัวประตบตักบ้าบอมบอลนะเลยนี่คือยมทวดดำนาแต่มันไอ้เต้เลยนั่นคือมันนั่งท่าจมรอน้าเนี่ยใช่ตักทำนาสมเตาพองจกกลัวใช่ไอ้ท่านเอาจุดตบบ้องพ่อเออจกกลัวโอ้จกกลัวจกกลัวเฮลบายกับเฮลบายบ่าบองบอลเยอะบ่าแล้วนี่คือบานมาดอลตีตัวสบัดเพียบไปบ่าบานเมียนแทบเชียบรอดไอ้มันยังใส่ชัวก็ไปยังไงก่อนเมียนประตบตักเมียนในเติมเตยแล้วนั่นคือสมอาเชียไซสมมันจอบกาไลให้โจประตบตักให้นั่งหกบายให้ขยมบานนั่งทวีการไลจุนแต่เราบอมโอมิเจบรอดบันต่อเตี้ยบ่าวเลยอ่อนบ้านอาคนอ่อนบ้านบ้านเราบอมโอนไปยมัดบ้านแล้วนี่ขยมบานบ้านมาโดนแต่บอมโอมิเจบรอดเมียนตีตัวสวัสดิ์เพียบให้แล้วขยมบานส้มลำอ่านกายหากรบเรียบบอมโอนแต่เติมในสั้นบ้านหายบัตรสัญญาเมียนเอาไปข้อชกองหรือเลือดลวกตรองประการนามันซ้อมร่มส้มขัดแต่ภายใต้รุกขยมบานได้ชนะอธิบายพ้องในซาแต่ประมาณตอนมันหกใบได้เชิญมาน้องในซาแต่ลือดำนังในการเลยก็โดยเฉพาะบะตำนบในอ่างสับตักโอกระดอนนั่นคือรูดเรียมาแต่รองบ้าดำใบจีปอร์เมียนจีซามวยจุนตะลาบองโอในรูในคางคราวในตักบ้าปะพวกคลายกอดอดบานดังปอร์เมียนตอนยังทึ่คลายอเมริกาเล็กลงดอลโกนติดโตอยู่บ้าพวกกอดบ้าแล้วขยมมันมาดอลตีตัวสวัสดิ์ไปบ้าจังส้มบรรจอบการไล่ตำแหน่งหายส้มบองโอนยังช่วยแซวไปตอนนี้ไอ้บานแต่ดอลบองโอนไปเจ็บรอดได้กอดรวนเลยประมาณพุ่มเด็กขยมมันเรียบร้อยครั้งเลยบ้าเลยส้มเรียบร้อยมาลองเทียบจ้าบ้าคือบองโอนบานพุ่มบ้าได้เปียปอนนังปัญญาตักยนนนี่บ้าคือพุ่มโซริยาบ้าพุ่มกอนไตรพุ่มทมอสันบ้าหากระโดดจีบองโอนในรวนเลยสก็โอเชอร์มากระโดดจีให้ตักนี่บัดตังขยมบานสะสัวข้างมันไตรบ้ากรมบักซาคือกฐาบานตักนี่คือเขาทะเลตะดอลบ้าสเปียนตักทลาสเปียนตักทลาให้น้องทะเลโจตัวสตังสกรองสไลสะพอนบ้าจังบองในในข้างมาเตมันใจสมปรองมายาดบางขั้วบ้าจังขยมบานสมละมอนกายกระลบเลียแต่ตรมเน่บ้าสมออกก้นบ้า